နားဆင်သူပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ We Audio Channel ကနေပြီးတော့ပြန်လည်ကြိုဆိုလိုက်ပါရနော်။ဒီနေ့မှတင်ဆက်ပေးဖို့လဲကြတဲ့ဇာတ်လမ်းလေးကတော့စာရေးသူအေဂျီဘူရေးသားထားတဲ့ຫນွေလဲအိမ်မဲဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အပိုင်းနှစ်ကိုတင်ဆက်လုပ်ပေးသွားမှာဖြစ်ပါရရှင်။ဇာတ်လမ်းလေးကိုမစတင်ခင်မှာ Channel လေးကိုလည်း Subscribe လုပ်ပြီးဗီဒီယိုသစ်တွေတင်နိုင်သိစေဖို့အတွက်ဘေးနားအနုတီခေါင်းလောင်းလေးကိုလည်းနှိပ်ခဲ့ပေးဖို့မေးနေနော်။ဒါဆိုရင်တော့ဇာတ်လမ်းလေးကိုအခုပဲစလိုက်ကြရအောင်ပါရှင်။တိတ်ဆိတ်ခြောက်ကလေးရှိရဲ့အင်ဂျီရဲမှာမပိုးဖြူတယောက်တည်းပေါ့တီဗီရှေ့မှာထိုင်နေမိတယ်အဲ့ချင်မရနဲ့အိပ်ရွေမြရတဲ့အဖြစ်ကလည်းဒေါသထွက်ချင်စရာကောင်းလာတယ်အခြားအကြောင်းတွေကိုမတွေးတော့ပဲမပိုးဖြူအိပ်ပြစ်လိုက်ချင်ပါတယ်သို့ပေမဲ့လည်းမပိုးဖြူရဲ့ခေါင်းထဲမှာသမီးဖြစ်သူပြောလိုက်တဲ့အကြောင်းအရာတွေကိုသာစဉ်းစားနေမိတယ်ပြီးတော့အင်ကိုပြန်မအိပ်တဲ့ယောက်ျားဖြစ်သူအကြောင်းကိုလည်းတွေးနေမိတယ်စဉ်းစားကြည့်ရင်မပိုးဖြူရဲ့ဘဝကမိခင်တယောက်နဲ့မတူပဲကလေးတယောက်ကိုမွေးယုံတာမွေးပေးလိုက်ရတဲ့အငှားကုဝင်ဆောင်နဲ့ပဲတူနေတယ်။အဲဒီနောက်အင်းရဲ့ဘာကြီးရကိစ္စတွေကိုလောက်ကန်ဆောင်ရွက်နေတဲ့အင်းရဲ့အလုပ်သမားနဲ့လည်းတူနေတယ်။မပိုးဖြူကမိသားစုဝင်တယောက်လိုမခံစားခဲ့ရတာကြားပါပြီ။မပိုးဖြူရဲ့ဘွားကသူ့မနေကောင်းရဲ့လားအဆင်ပြေရဲ့လားလို့မေးမဲ့သူမရှိတဲ့ဘွားပေါ့။အချိန်တန်ယောက်ျားကအိမ်သုံးစီကိုသူ့မထံပေးတယ်။လောင်းငါတဲ့ပိုရှန်တွေကိုလည်းမမေးဘူး။စနီးဖြစ်သူဘာလို့အက်လေကိုလည်းမမေးဘူး။ပြောပြရင်လေနားထောင်မပေးဘူးသူသိတာကသူပြန်ရောက်ရင်ခြံတကားကိုအစင်သိဖွင့်ထားပေးရမယ်ဆိုတာဖြစ်တယ်ကိုကုံပြောရရင်တော့ထိုအလုပ်အတွက်မိမတယောက်ယူထားသလိုဖြစ်နေတာပေါ့တီဗီဖန်သားပြင်ကိုငေးကြည့်ရင်မပိုးဖြူငေးချင်ရငေးတွေးချင်ရတွေးနေချိန်မှာတော့တီဗီဖန်သားပြင်ကရုပ်တံလိုင်းတွေပျောက်သွားပြီးနောက်တကြစ်ချစ်အတန်တွေထွက်ပေါ်လာတယ်မပိုးဖြူကတီဗီကိုအကြောင်းသားငေးကြည့်နေမိတယ်အဲဒီနောက်ပားပြင်ပေါ်ကိုမျက်ရည်တွေကပူပူပပောက်စီးကြပြီးအယူတယောက်လိုရေရွတ်လိုက်မိတယ်နေကပါငါအနာကဖပြေးသွားချင်နေတာလားယင်ပျော်ပြီးတယောက်တည်းအားရပါးရငုပ်ပြီးစစ်တစ်တာကိုမပိုးဖြူထယူလိုက်တယ်စစ်တစ်တာတွေကအမိတွန်ဆေးလုံးတွေထည့်ထားတဲ့ဆေးဘူးကိုယူပြီးရှစ်သမျှကိုလဝါးလေးကိုတွန်ချပစ်လိုက်တယ်အလုံး20ကျော်လောက်တော့ရှိမယ်ထင်ပါတယ်အဲဒီနောက်ရေနဲ့မျောချပြီးတောက်ပစ်လိုက်တယ်စိတ်တောက်ပြီးတဲ့အခါမှာဆိုဖာကုန်းပေါ်မှာမပိုးဖြူလှဲချလိုက်တယ်။တကြွကြွမြည်နေတဲ့တီဗီကိုလည်းမပိ။အီတန်ကသူ့မရဲ့အထီးကျန်နေရတဲ့အတွက်အဖို့ဖြစ်ခဲ့တယ်လေ။ဒါရအိတ်ဆက်ချင်ရွေးတိုက်ပစ်လိုက်တဲ့ဇေဝါတွေကိုမပိုးဖြူအရွေးတိုက်နေတာလားမသိ။စိတ်တောက်ပြီးချိန်မှစာရွေးမျက်လုံးတွေကအကြောင်းသားဖြစ်နေတယ်။မနက်လေးနဲ့တိုင်းအိတ်မပြောပဲရှိနေခဲ့တယ်။အိတ်ရွေးမပြောတာကြောင့်လူတကိုယ်လုံးမှာအင်အားတစ်စန်းမှမရှိပဲနှုံးချိနေတယ်။မပိုးဖြူလဲရကားထားလိုက်ပြီးတီဗီကိုပိတ်လိုက်ပြီးနောက်အပေါ်ရက်အခန်းစီကိုရိုင်းတိုက်တိုင်းနဲ့တက်လာခဲ့လိုက်တယ်။ယနေ့အတွက်မပိုးဖြူတကားပွင့်ပေးရန်အချိန်ကျော်ခဲ့ပြီလေ။ခန်းထဲသို့ရောက်တော့အိယာပေါ်ဝုန်းဝနဲ့လှဲချပစ်လိုက်တယ်။ကာဟွန်တီတန်ကိုခက်သစ်သစ်ကြားနေရတယ်။လူကအာရီွေးကုန်ထပြီးမဲ့အိယာပေါ်ကိုရိုင်းချသွားတယ်။အိယာကိုလက်နဲ့ဖိတောက်ပြီးမပိုးဖြူကြိုးစားပြီးထားလိုက်တယ်။ကောင်းတစ်ခုလုံးနောက်ကျနေပြီးတရရိမ်မူးဝေနေတယ်။အိမ်မပြောပဲအိမ်ရတဲ့လဲနေခဲ့တာတဏီကုန်ခဲ့ပြီလေ။မလုပ်နေရလေတီဗီကြည့်နေပြန်ပြီလား။နေကလေးလန်စွာတကားဖွင့်နေတဲ့မပိုးဖြူကို။ကိုစင်မောင်ဒေါသတန်နဲ့လှမ်းပြောပြီးခြံထဲကိုကားအုပ်ဒရဇန်မောင်းဝင်ခဲ့လိုက်တယ်။ကိုစင်မောင်အိမ်ထဲကိုရောက်တဲ့အခါမှာတော့မပိုးဖြူကအရင်လိုဘာညာမေးမနေတော့ဘဲတီဗီရှေ့ကဆိုဖာကပေါ်မှာခရွတ်ရွတ်လေးဝင်ထိုင်နေလိုက်တယ်။ကိုစင်မောင်ကခြေတန်းကိုခက်ဆက်ဆောင်နေပြီးအပေါ်ရက်ကိုတက်သွားလိုက်တယ်။မပိုးဖြူကတော့ဆိုဖာမှာထိုင်ပြီးကိုစင်မောင်ပြန်စင်းလာကိုစောင့်နေလိုက်တယ်။သူပြန်စင်းလာရင်မပိုးဖြူအပေါ်ရက်ကိုတက်ရမယ်။သူဖုန်းပြောနေတာကိုလည်းနှောက်ရက်ဖို့စိတ်ကူးမရှိပါဘူး။အတန်ကြာတဲ့အခါမှာတော့ကိုစင်မောင်အောက်ထက်ကိုစင်းလာလိုက်တယ်။မပိုးဖြူကိုတွေးလိုက်ရတာကြောင့်အပေါ်ရက်ကိုတက်ရန်ပြင်လိုက်တယ်။မင်းဘာလုပ်နေရလဲ။အဲ့ဒီမှာတီဗီပဲကြည့်နေတော့မှလား။ထမင်းစားဖို့ပြင်ပေးလေ။ကိုစင်မောင်ရဲ့စကားကြောင့်မပိုးဖြူကကိုစင်မောင်ကိုလှမ်းကြည့်ပြီးအာယူကပြောလိုက်တယ်။ထမင်းမစားရဘူးလား။အိမ်မမင်းညာကလေးကဘာမှမချက်ထားဘူးမပိုးဖြူရဲ့စကားကြောင့်ကိုစင်မောင်ရဲ့စိတ်ထဲမှာမလုံမလဲဖြစ်သွားပြီးအတန်မမာနဲ့ပြန်ပြောလိုက်တယ်မင်းပြောပုံကဘလို့လဲငါဘယ်အိမ်မှာစားခဲ့ရမှာလဲတနေ့ကုန်အိမ်မှာနေပြီးထမင်းလေးတောင်ချက်မထားဘူးလားဖြူသိပ်ပြီးနေမကောင်းလို့ပါပြီးတော့အခုတလောမောင်လည်းအိမ်မှာထမင်းမစားလို့မချက်ထားတာပါအခုစားမယ်ဆိုရင်လည်းချက်လိုက်မယ်ခဏလေးစောင့်ပါမပိုးဖြူရဲ့စကားကြောင့်ကိုစင်မောင်မပိုးဖြူကိုတေချာကြည့်လိုက်တယ်သွေးမရှိသလိုဖြူဖြိုနေတဲ့မျက်နှာပေါ်မှာမျက်တွင်းတွေလည်းချိုက်နေတယ်။ပုံစံကိုကြည့်ရတာလည်းငုံငုံငေါငေါဖြစ်နေတယ်။
没买一部啦，但内容对比被几年了，好啦，你们搞完了，谁敢多买啦？没有我老老被他比比呗，再点出个谁干嘛多别路样的，别买老出老年的都个把门撇了，没买酷比的酷撇你啦，过些毛表的面糊，没包票把门撇没表呗，没我跟谁多我别来着，这边他来着，啥钱谁来没事了，没把他多一来着。 要不然呢？啥子人能够多眼比你嘞？要咋撇的？没包票这边，可多多没来的。妈，票啊，等某些搞你来。票也排票没人搞，忙碌打牌的个，生意谁想谁来的？啥子人谁多你嘞？过些毛也吃了你一顿多呀嘞？没没事不没来的是你的个。俺俩的家这边，谁固定要退来的？没把路没路来的追你来的包票。 没准你家啥子样的，我老老背他来的瓜，把生意啥子路嘞？没不好了，一家人没没事的。过年了，特别那个没把人家背门个呀路嘞，有嘞，没把爸爸路嘞，哎呀，把我别那啥子你来嘞？要咋撇都是个家，没包票搞我硬币硬的你没嘞？你伢的这样的车，没伢的拿着木嘞个，没包票不露现价呀么嘞？忙把人老你来说了，票对人路，我还不要来这妹妹。 托斯卡瑞个，想出一看你的要咋撇的个，他包背来的路片马索路，没包票，银行都帮你来的。忙那个票的高高没来背没，忙也是因为东湖龙啊，风南白队个，票对人忙也是的，那是对斯卡瑞个，没包票来张话嘛呗，俺印度差了样的，都没些颜色的，真的个，没包票对没得照样的米的，这大沙龙都以为他给的银行业个，两个人嘛也得来样的。 没包票，现实比大部分人还么嘞？刚刚我们他比收发卡打他来比，都来了，但呢，阿有个表来的，票多一张没呢。阿包来给我带来的，没包票也吃了你个，那龙大虎你带来呀的喽？现在嘛，送你的，牛牛，看那，好，我第二个进来，票呢，那我他的掉嘞，对啦，那我该表来的也是那所有单张，都嘛牛表呀个，牛妈妈拦着米的。 平阳不老是安逸，那样他们是跟那牛的米的呀。就现在都买一份新的包装那个，超级蛮好白买的。天哪嘞！这看牛呢，没米多少呗？看没买牛的米的呀不？再超么让好白买，都买那个撇多的玻璃袋子都没米个咯。那种都靠老多，都买来点几家肉对你呀嘞。都买肉皮白完整个，对没几呗？牛大我太生嘛，原来真撇的。都买个鸡，牛妈妈现在都太空了嘞。 对人好难有，对啊，过些忙么黑的嘞。有妈妈收银的嘞，咋个？人家那收银是搞的啊？有妈妈也拿的嘛，捧着龙五百块来的了呗。有妈妈你呀嘛，绝对对比些的没的。阿在东山俺那做事的，可累着没个，铁路帮山庙骗的累没路。有妈妈龙我们对没给不？有，对差多么几年的瓜，来多呀。有妈妈把门表来没？人家那收水果呀，我来把那个的。 有妈妈也是太忙了，但弄弄的骗你的。但不等于是我啥的，我身差被卖了。进来当的天冷的嘞，半夜，他半夜讲有妈妈天天的给的电饭煲，但你表演呢？电饭煲白菜贵，我白菜差多。哥哥哥用这天气给怎么样？电饭煲追了也来吃嘛喽。有妈妈也没得事干，所以不办事追要来的。嘿，皮皮，你掉车了？谁会出来了？铁路肉嘞，一片出的大呗。 可是苏丹那种，那股票可能随看来的吧，没股票也小小巴巴等来着，微微微撇的。我有这边没股票，谁晓得嘞？微微啊，都买我开门在西边亚边买，抓单呢。没股票，俺那真的家乡木，上几年都没有包。俺以为那银行家伢的没股票嘛，俺帮点手续，你买也没事的。银行这边嘛开门来的，微微调高的，没股票就等来着撇来伢的。 微微嘞，没包票路，咱们深夜的跑干的，干出来打毛手的要嘞，菩萨送给那包。微微没有打个，我这钱大嘞。对面微微个第一次那个没进来那边，没包票个，那有别进来了嘞。微微没有打呢，我是忙个，我这钱大拿进度也孬。我是忙也超忙几搞呢，有一张。微微面没进门那骗你了嘞，没包票也啥没。对面对面老年人微微个没包票没上牌吧。 微微他妈没包票，没得嘞，张亚瑞等有奶奶的，阿苦了三年小腿里的，这里嘛拉松亚拉骨肉，没包票，包费是小多亚的，铁路里边瑞巴的穿欧马包票票耶。
ดูสูกูจีน่ากูมาลายยังกูบาดากูเช่าเล็บจะไล่ดาวไปกูจีอาทัวร์ดรอสบีกูจะรอหากาเต้เล็บไปทาร์ตีล่ะพี่พี่โย่กามวยบุล่ะมิจิจิจิกูกามวยปีไข่เลยกว่ากูบาดากามังจะโตเผยตัวอีสิเวปอเอ้พี่พี่กามมังยี่บ่าวเว่ยที่ได้จะสิงหาสิไล่ดาวไปปูเส้นดีบาร์เลยอเมริตที่กระโดดเย่จะสิเสียเส้นดีเลยเอาล่ะที่สกาวกูวันกามมังมูดีลูกเปียร์รับานอ กบายเอาจานเน่ดูการเนี้ยนี่ได้ไหมกว่าเก็บบ้าทารีทารายป่ะทุเรศใส่ตาใส่ใจทายาเอาเลยไม่อยู่เบี้ยเสียชีเลยเบวี้ยส์ก้าจ้ามาปูผิวแลนด์ด้วยเลยอยากจับพี่ตัวยังจังหูมาปูผิวมาจ้าจันโอจ้าเลยมาจ้าหูบุตีเนี่ยจังก้ามาตีจันแทมาปูผิวกูใส่ตาตายายาเสียเลยโอ้ผิวมาเช็มชิลูวานอวุ้ยมาวลาจูรอมาโมลูตัวเราไม่เนาะ เดี๋ยวปีนั้นเนี่ยมาปูผิวเปลี่ยนไปทั้งหลายไม่เกลียดเลยอุตส่าห์เว้นใจไม่ดูกามาปูผิวเว็บเช็ดเลยเช็ดยี่เล็บยี่เล่จ้าตัวกันเลยมาปูผิวเว็บเช็ดเลยในสิ่งเยสเอเย่เปียทารีแทนเนี่ยอาชีเนี่ยนี่เด็กขนาดกูก้าไม่รู้มาใช่ไหมที่ไหนไปกงทายเอเว้นบ่าวนี่แต่มาเรียนบ่าวเล่จ้าตัวกันเลยชั้นเชิงกงยงทับไปเปลี่ยนทับไปไหมรู้ว่ามาท่าไหนเนาะเบบเชื่อผมมาเลยชั้นเชิงยาวเย่ละเอ๊ะไม่ยาเย่ละท่าไหนเย่ละ
ตัวเราเมนอ่ะเชื่อว่าเลสเซนจ้าตัวเรียวจ้าพี่ตัวจะเวลาเรียวสาดเราโกเวชิ่งหนีมีเลยเชื่อมาเลสจ้าเนี่ยมีตัวมีกูจีบีโมทัศน์เสียชีวิตตัวมีเลยส่งไปส่งจะล้นเองกันเดียวเลยสิบยังมีเลยตัวไล่เด็กขารายมาเปย์ยงจะเมตัวเนี่ยมีตัวมีกูมีนานเลยโมทัศน์จะเจ็บมันมีเลยเชื่อจะเข้าส่งน้องกันเองมาดูโอ้ยเป็นตาบีเมตีตาเทียนชาลาเรตัวมันยังน่ากามันมันมีเสียจ้ามันสิตัวมาเราตัวมันมีวงโบว์บ้างอ่ะคุณเลวเวอร์ลุ้นจ้าตั
ชอบที่มาเมทเอาท่านนายเล่ะมาพบอยู่จู่ๆไปท่าจีไล่เดชาวกาสู้ว่าวานาจีนี่เดทุกคนเลยช่วยที่ช่วยบอกเดจ้าลาเดนาจีเนจ้าก็วิวิตยาวๆลามาสุราจ้าสั่งเลิกกันสิโอเล่เลี้ยงจีมีเดทีมาจะมาเช้ามาเท่าไหนมุขเช่นนี้ลูกอพยพกูด้วยไล่ปูไปรูยามไล่ตั้งแม่มาเรนอ่านาฮันเน่มุ่ยมีเย่เปียวนี่เดตัวมาอุจิบีมุทักกางยิ่งเปียไล่เด กูไม่ได้ทำอะไรผิดไปไหมกูไม่ได้ทำอะไรผิดเลยทั้งมุทักกูยิ้มสั่งเปล่าเลยเด้ที่สุดที่มาเรื่องนี้ที่มาไปทักกันว่าเราเนาะจะมาเอาแต่สิ่งก้าวเข้าไปว่าเนาะสวยกันทารีเล็กกว่าลูกบีกูได้เชื่อกับอุนายยังกูไม่บีมาพูดผิวเปล่าเลยเด้ไม่อยากที่จะยืนนิ่มเลยล่ะเป้าเปลี่ยนเลยมาทุเรศว่ากูไม่ปูกระโหลกยังไม่ปูไปว่าเราไหมมุทักตัวมาเล็กกว่าเท่าเดียวเลยเปล่ายิ่งไม่ไรเด้โอ้ตั้งอกลาเรียดมา เชิงก็ตั้งสีเมาหน้าลายจะมาตั้งสีเวสีมาตั้งสีเยาจาริกาจะมั่งสิวก็ลูกกันนายเนี่ยมีกูจะมุทัลเลสีเลสีตัวบีเยเลยเย่เช่นตัวเลยอ๋อตั้งสีเมาเนี่ยลูเรอตั้งสีเมาเป็นเมียมีเรอละอ๋อเอลูรอมเข้าเปล่าเก๋วะลาเต้จะนัวอินสีก้าสูบีเมย์งาเลดูชินไล่ปูปีบาร์เลยกากาโกรอคารังก้าสิเนจ่าได้ไม่บ่โอเคเจสุวาเช่ท่านเอจะมาหนักแข้งกับเวสีลูยาริมเข้าละ จะมาเอ็งเอาเดี๋ยวเช่นเชื่อไหมตุลุสิลูไม่ติดตัวบุตรเลวะเก๋ซีจีเนียก้าเวสีบีอาเมื่อมาเอ็งเอาเมื่อชีจีพาเวสีจีจะนอนเล็กเมียอุปามาไม่เล็กบาบูวันใดเคมิลูอาณาลูไล่ปูเมตัวเมนอจะนอนก้าเอ็ดจูบีอาออกมาเดี๋ยวเธอจุยมียาบีตัวกามียาเนี่ยมีดมีอุจิบีมุทัศน์เสวิเชเรตันเนี่ยเปลี่ยนไล่กามาก็ได้ป่าวว่ากันนี่จะฉันเล่นจีบีตุลักกูอาพิวยังการเอวเวงเกลัยเด แต่ยาวเทจุยมีอาบีตัวกามยานี่เรียนมีดมีอุจิบีมุทัศน์เสวิเชเดเนี่ยเดียวไล่ตัวมาตัวเองเล็กกว่าอาพิวยังการเอวเวงไล่เดมุทัศน์ป่าวเองจะมาชีเร่ไม่มีทอมไม่มีลาลีริกามุทัศน์มาวในการเอมาไล่สีจินจาลงลูถ้ามีมีปีนี่จะใช่ไหมลูกมีอุตรุลงนี่เรตุมากุสิตุตรุลพิมีเร่แต่ยังตุมากุตุมาเสจอดะพิวลีลูเบจังนี่เร่ปงเสมีเนี่ยพิมีเร่ที่สุดที่มาเรนอที่มากากาบ้าเช่ มีเอเนวินาเยล่ะกากาเป็นสังกูเบบีกากาเอาไปในเรตุมาเอามุทัมมีไรเดียาบาร์เอฉันเอาการเนเนตตาตัวบาบีอ๋อเอ๋ท่านเอ๋ฮุรคากงได้เทมาเป็นสังอีจากเอลูไลปีดาวูเจสุติสกับเจ้าอยากได้บุโนมินทรียาเยล่ะเช่เจ้าปีดาเน่มุทัมกาเอามาทัลลากเอไรเดฉันเอากาเอาการบีจังจอดอมยาลงนี่เน่งี้จริงเรตุมาเอาน้ำซิมแม่เนกานี่มุทัมยินียาเร่ป้า
อาพี่ลูเลี้ยงมิวเย่มิวตีเอจีมาจุ่ยเบนี่ใจเอาลูกเปียวรออากูยูตัวเล่ยไหมอากูบอกบารีมาจีมันนั่นลูเลยอากูบาลูไปยามเลยเปียวว่ามิวกูเสียมังก้ามิวเรียเรลีแต่เนี่ยมิวมาเมาเปียวไรเดมิวรู้ด้วยนี่จาระกูป้าวินเซงอะไรที่เดินทางเราตีกงจาบีอากูแต่ช่วยอามิวที่จะตีเนี่ยตีกงจาบีมิวรู้ลูยามเลยมิวมาปาติขามาเลยมาชีโรว่าอากูว่าอากูมิวตั้มีเนี่ยเล่นเล่นมาคุยนายบุ้มเฮาละ เอร่าเจ้ามิวว่าการในน้าสูบไปว่าส่งเพื่ออะไรด่าวะมิวมาไม่สกาเจ้ากูเสียมองตัวเองในพิจารณาเลยมิวมามาหูตัวลลุส่งเสียงมาแค่ไหนตัวสันนิษฐานว่าเช่นเดียวกับตัวเจ้าอย่างนี้นักการเมียพี่นี่เลยสันนิษฐานตัวเจ้าหูเช่นที่บีตัวมาบักกากวยกว่าบุสกาเปล่าเลยเนาะตั้งแต่ในงูเจ็บบีที่เช่นผู้ส่งเพื่อใครละขัดด่ากันมาปูผิวกันตัวมึงมันมันตีบีไหมมาตีหันสามีนี่นี่ร่าจังพี่เด็ก กูเสียมองเชื่อใจอยู่บาลูยามันเลยไม่ตีเราอะกูรอมิวมาแทงกันในเรื่องคุยสกาจายารอเสียมองยืนยันเลยอะปูรู้กันจ้าลาบีเลยดีบ้างมิวเย่อะกูเช่นจะลาบีไปบ้างกว่าอะกูก็สารู้เพื่อเสียมาเม่ที่ยาจอดจีมารอมิวกูมีตาสูงเนี่ยไม่สับปีทามันเนาะกูเสียมองยืนสกาจาวมิวยืนยันเลยมาเจนนัดตัวยาร์เลยอะกูที่นี่อินเดียมาลายมิวขัดจอดจีมีไรโตกูเสียมองเอี่ยงมาเปลี่ยนในนี่เลยมา มิวมาเลยเอี่ยงมาเปลี่ยนนายเอาตามิวมาไม่ใส่มาเว้ยแต่ยาตาคงสงสารสิ่งที่เด็กโอ้มิวมาเปลี่ยนสิ่งที่มันเปลี่ยนมูลีอากูเลยเอี่ยงมาเปลี่ยนจะเสียมชีวาอุกว่ากูเสียมเปลี่ยนมิวมาไม่กูลงเลยกูทุบไปเลยเด็กสายอาไปเลยปีพีเว้ยสายเนี่ยมากูเสียมเนี่ยมิวมามารู้ลุลละสอสกาเปลี่ยนใจจริงที่เด็กนายยังทักกันนายกูมาพบผิวแรงจริงเลยเด็กยาตานายทุนเลยเว้ยมาพบผิวสุภาพงาทับปีทีวีกูไปเลยเด็ก ที่นี่พ่อมารอยากจะพิจารณาเรื่องราวที่จะต่อไปมูอิงโบรักกูตะเคียนเลยเด็กและเทมารอเนื้อเงี้ยอยากจะพิจารณาเวลาเรื่องส่งเอโกยูซังเว่ยปะพบผิวจริงอ่ะเพื่อกูตัวยากจะเนี่ยแต่ไม่พิจารณาใจนี่แต่เดียร์เรื่องตัวเองอันมาที่อ่ะเวียอยู่เด็ดเด็กเชื่อคุกามารอมาที่อ่ะเวลาเรื่องที่สิริบีบูมาพบผิวจะคักเคลื่อนเลยแต่ไม่เลิกกูเรื่องลูกยันน่ะเงี้ยแค่ไม่อยากมาเอโกเนื้อเส้นตัวนี้ไม่เป็นไหม แต่มีเงี้ยที่นั่งอยู่มีจังพี่อ่ะพี่ตัวนี้เด็ดเด็ดที่จารีมาอยากมาพิจารณาเลยมาปูผิวตัวอย่างนี้เนี่ยก็ยังก็เปลี่ยนได้ละปูรีลบยามันเนี่ยคลีอาซาลงนี่ละน้ำเชื่อพี่เด็ดเห็นรูปอะไรเดี๋ยวชิมลานี่เอ็มมาซาเซียรีมาแชมเบย์อิสการีก็ต้องมีพิจารณาจะเห็นเรื่องอะไรเชื่อพี่มาปูผิวตัวปูรังอยากมาที่เปลี่ยนได้จากการีเบย์พี่เด็ดตัวรู้แต่ที่เอ็มมาแชมเบย์ปมยานี่มันมาปูผิวตีรับบ่ กูตาตมีกูกูรันชัดจุ๊จินะพี่ล่ะเชื่อสับปีมาปูผิวพะโล้เนี่ยมเลยพะโล้รีรู้ยามเลยสระมันตีรบ้าปอยเส้นเต็นเอ็มปีมาตั้งเอเจมีผู้เนตุกงไรเที่ยววิลล่าเกษมารอพากินพี่ตุเนตุมีตมีเดียวเล่นเช่นใจด่าตุยลายยาละเจ้าเอ้าตัวยาเลยมีผู้เนี่ยมาสังขันปีพากินชี้ยากูพี่จะไปตัวไรเจ้าเอ้ยตมีปอยแล้วกูสวยกายมีข้อไรแต่เจ้ากูเส้นมาเอ็มยังลงส่งผิวเจ้าตัวยาเลย มิวมาเลยกูเสียมาเองแล้วกูมีเมียไม่รู้ไปไรอะไรปอยเสียงก็มีกูมาเมียสาวปารีจีเน่พากินพิจิตรกูจีไรเด้ถ้ากูยังมีเรื่องกูเสียมาว่าเลยแต่มีพิจิตรเนี่ยมิวมาเขาไม่สับไปไรเด้แต่มีตัวมิวมาไหนเนี่ยมาท้าน้องมิวตัวกูแต่มีเลยบ้าแต่เมื่อกี้ปอยเสียงเนี่ยกูเสียมาเองก็สงสารเนี่ยมิวมาอีเทียร์ลิซ่าก็กูตลอดสัตว์เท่าอยู่ไรปีตัวยาเราวันตาบาร์เอกวย แต่มีอะไรก็หลาระเวตีล่ะที่มาแอนดี้สั่งยาลิซ่ากับป้าใส่มาแล้วก็มีสิ่งสงสัยสั่งกูลาเลยเนาะแต่มีอยู่ชาป้าแล้วก็มีเรื่องสั่งไปจริงหรือเปล่าโอเคที่สุดว่าใช่ไม่เหมือนเรื่องใหญ่ถ้ากูจวนจริงลาเลยมีมามาก็ปัตมาสินสิยงจะก้าวเหมือนกันเลยปอยเสียงก็เปลี่ยนชื่อเรื่องนี้ในทางในลิซ่าก็กูเลี้ยงอยู่เลยเด็ดแต่มีเดียวเท่าล่ะพี่รู้มั้งสายอ่ะเฮ้ยพี่ตั้งเงี้ยจะไปยามาพ่อรู้เองกูเวงเกลี
ขณะจามาคุณเลยพี่เอ๋ไม่บ้างมาเปลี่ยวเฉยไม่ตุนี่แม่สาที่เดียดตาตาเลวไหลจ้าเราตั้มีมาจ้าบ้างแต่ที่มิวเน่เล่าทะลุพี่เปลี่ยวเฉยไม่ส่งยังเล่าป่ะพี่รู้กี่สาเรื่องมาตั้มีเว็บมาเปล่าตั้มีพี่ตัวเอสก้าเจ้ากูเสียมาวันตาตัวเลยถ้าส่งยังพี่เนี่ยตั้มีไม่เล่นค่อยไรตั้มีอยากตุนี่เนี่ยจ้าเลยตุนี่มาไม่ได้บ้างพี่พอรู้เนี่ยเป็นเดียมาบ้างตั้มีจะพามันไปวันเนี่ย เพื่อรู้เนี่ยเป็นเดียมาบ้างตั้มีจะพามันไปวันเนี่ยเพื่อรู้กี่สาเรื่องมาตั้มีเว็บมาเจอมูเอ็มมาตั้มีเย่มูเถอะน้าจ้าบ้าละอะไรจีอาระมาลาเจลาเจเนี่ยเป็นมีกันนี่เชิงกูไม่ไปลาเกล้าปอมาหอบเอาเยรนาเย่เยรนาเป้กูมาไม่ได้จะน้องเราไม่เด็ดสิบ้าอมละเยรนาสูรุมีตาสูสวยมีตะคุลงาหมูเถอะปอบปอบปอบยันทีไรเดเยรนาสูรุมีตาสูสวยมีตะคุลงามูเถอะตัวเย่ก้าวเส้นไหนทุกพ่อเตยเรียบพี่เดถ้าจังเลยเยรนาสูรุมีตาสูพาเป
ပြောမျိုးကိုမကြခဏလောက်ကြရလဲရှင်းရှင်းပြောရရင်တော့တတိသွေလုပ်ငန်းရှင်တွေကြီးဖိတ်ပြီးသူတို့ရဲ့ချမ်းသာကြွယ်ဝမှုကိုကြွားဝခြင်းဖြစ်တယ်လို့သူတို့ဆိုင်အတွက်ဖောက်တဲ့ရှာဖွေခြင်းလည်းဖြစ်တယ်ဒီလိုပွဲမျိုးကိုမိုထက်ကစိတ်ဝင်စားပေးမယ်လေလူမှုရေးရတော့လာရောက်ရခြင်းဖြစ်တယ်ကဲပါလာပါဟိုမှာကိုရင်ပိုင်ကြီးလည်းရောက်နေတာကြပေါ့ကိုရင်ပိုင်ဒီမှာပေါ်တော်မှုကိုမိုထက်ကြ
ောင်လေမလုံမလဲမောကြည့်လိုက်တယ်တခဏအတွင်းမှာပဲယတနာဆိုကမိုးထက်ကိုကိုရန်ပိုင်ကိုစင်မောင်မမျိုးမမတို့ရှိရစပွဲဝိုင်းကိုခေါ်ခဲ့လိုက်တယ်ကိုရန်ပိုင်ကကိုမိုးထက်ကိုတွေ့တာနဲ့မျက်နာပုတ်အနေရခတ်တဲ့အခြေအနေကနေလွတ်မြောက်သွားခဲ့တယ်မလာတော့ဘူးထင်နေတာမိုးထက်ရဘလို့လဲဒီတလောအလုပ်တွေတင်များနေပါလားဟုတ်တယ်ကိုရန်ပိုင်ကျွန်တော်တို့မတွေ့တာကြာပြီနော်အလုပ်တွေရောအဆင်ပြေရဲ့လားကိုစင်မောင်ရောအဆင်ပြေတယ်မဟုတ်လားမမျိုးမမဆိုင်ရောအခြေအနေကောင်းရဲ့လားကိုမိုးထက်အားလုံးကိုနှုတ်ဆက်စကားပြောလိုက်တယ်အလုပ်ကတော့ဒီလိုပါပဲကွာဒါပေမဲ့ကိုလူလူကာလီတစီနေတော့ရှောက်လိုက်မနေနိုင်တဲ့ဘဝပေါ့ကိုရန်ပိုင်ကတော့ပြောပြီဗျာလေးယောက်သားရဲ့မမောနဲ့စကားပြောနေစင်ပါပဲကိုရန်ပိုင်ထိုင်ရာကထပြီးမျိုးမမဘက်ကိုဥတီကြည့်ကပြောလိုက်တယ်အားလုံးပဲခဏလောက်ခွင့်ပြုကြပါအောင်ဗျာဟိုကျွန်တော်အမနဲ့ရောက်ဖို့တန်းတော့ဆက်လိုက်အောင်မယ်နော်ကိုစင်မောင်ထွက်သွားပြီးမကြမီပါပဲကိုရန်ပိုင်လည်းသူ့မိတ်ဆွေတွေကိုတန်းတော့ဆက်တာကြောင့်စပွဲဝိုင်းမှာတော့မိုးထက်နဲ့မျိုးမမသာကြံခဲ့တယ်နှစ်ယောက်သားကြံခဲ့တာနဲ့မျိုးမမမိုးထက်ကိုကြည့်ပြီးတူတူလျက်လျက်တန်းနဲ့ပြောလိုက်တယ်ကိုမိုထက်ကသက်ကိုမာနာကြီးတာလားအစင်တန်းခွဲကြတာလားယင်မျိုးကတကူတကဖိတ်တာကိုတော့မလာဘူးမိုထက်မျိုးမမကိုကြည့်လိုက်ပြီမဟုတ်တာဗျာကျွန်တော်အလုပ်များနေလို့ပါအဲ့ဒီအတွက်လည်းတောင်းပန်ပါတယ်ပြောရရင်ယတနာတို့ရဲ့ပါတီပွဲကိုတော့မတက်ဖြစ်တာကြာပြီလေကျွန်တော်ကဒီဆိုဟိုရောက်လမ်းများတဲ့သူမှုလို့ပါဗျာဟုတ်လားအသိပါဘူးမျိုးဖိတ်တာကိုတမင်မလာချင်တာများလားလို့လေအခုလဲဆိုင်ကိုလာအားပေးဖို့ဖိတ်ပါတယ်နော်အလားပါနဲ့ပတ္တရာမန္တမမျိုးသားသုံးတွေပါဆိုင်မှာရပါတယ်ဒီမှာလိပ်စာကပ်ပါမျိုးမမကလိပ်စာကပ်ကလေးကိုမိုးထက်စီလှမ်းပေးလိုက်တယ်အဲဒီနောက်မျိုးမမရဲ့ညှို့တဲ့အကြည့်တွေနဲ့လှပတဲ့မျက်နှာကိုမိုးထက်ခဏတော့ငေးကြည့်မိလိုက်တယ်မျိုးမမမှာတော့မိုးထက်ရဲ့ဆုရှာတောက်ပါတဲ့အကြည့်တွေကြောင့်ရင်းနေခုန်နေရတယ်အင်းတနေ့တော့မျိုးမမရဲ့ဆိုင်ကိုလာခဲ့ပါဦးမယ်ဗျာကျွန်တော်အထင်တကြီးနဲ့ချစ်ရမယ့်မျိုးသမီးတစ်ယောက်တွေ့လာတဲ့နေ့ကျရင်မြမမရဲ့ဆိုင်မှာလာအားပေးမယ်ရှင်မိုးထက်ရဲ့စသလိုနောက်သလိုပြောလိုက်တဲ့စကားတွေကြောင့်မိုးထက်ကိုခန့်ညွညွအကြည့်တွေနဲ့ကြည့်နေမိတဲ့မြမမကခက်လောင်လောင်ပြောခံလိုက်ရသလိုခံစားလိုက်ရတယ်မြမမမျက်နှာမပြတ်အောင်ထရင်လက်ကိုစပွဲအောက်ကိုထည့်လိုက်ပြီးလက်သေးကိုချစ်ချစ်ပါအောင်ဆုပ်လိုက်တယ်မင်းတို့ကိုရောဆိုင်ခွဲတွေမှာလည်းမတွေ့ခဲ့ဘူးအဖြေကိုချိုတင်သိထားပေမဲ့လေဝတ္တရားအရာဆိုင်ဝင်နှန်းတွေကိုမပိုးဖြူမေးလိုက်တယ်ဟိုဟိုဆရာကဧည့်သည်နဲ့အပြင်သွားပါတယ်။သမီးကိုအပြင်မှာစားခဲ့မဲတဲ့။သမီးဆိုင်ကိုအမပြန်ယူသွားလိုက်ပါတဲ့။ဩဟုတ်လား။ဖြေလိုက်တဲ့သူတို့မျက်နှာလေးတွေကမပိုးဖြူကိုအားနာတယ်လို့ကြည့်နေတယ်။တထဲကဆွဲခြင်း၅ဆင်းချိုင်ကြီးကိုဆွဲလာခဲ့ရတဲ့မပိုးဖြူကိုသူတို့အားနာနေပုံရပါတယ်။သူမရှိလေသမီးဆိုင်တော့ပြန်ယူမသွားပါဘူး။ဒီထဲမှာဆိုင်ကဝင်နေတဲ့အတွက်ပါဟင်းနေထည့်လာခဲ့တာမို့ယူထားလိုက်ပါကွယ်။အမပြန်တော့မယ်နော်။ဟုတ်ကဲ့မကားငါပေးလိုက်ရမလားအမရပါတယ်အမသွားတော့မယ်ပပိုဖြူကားစီးခြင်းစိတ်လည်းမရှိတာကြောင့်လင်းငါမှတ်တိုင်ခေးကိုလမ်းလျှောက်လာခဲ့တယ်လမ်းသာလျှောက်နေရပြီမယ်လူကအားမရှိသလိုခြေလှမ်းလှမ်းလိုက်တိုင်းမောဟိုက်နေတယ်ပပိုဖြူအိမ်ကိုလည်းမပြောင်းချင်ဖယားတဆူဆူသွားပြီးရှင်ထဲကတော့ခအပူတွေကိုဖြစ်ပြောက်ချင်တယ်လူက
apu tokari mea tongareka. Biwa tatin in a yerna tomahu aku de tarili. Bohai ni de yin sone, ma pofu tui shawni kere. Lasha yaba nyalo lularum tibabu. Yaba maro, ma pofu ni de tata ipio tari. Yaba tui, ma pofu imipio kera tabili. Namatan jojo shawla pide kamaro. Ma pofu, titita ta mo benari. She let angalari. Shintiao ni de kalamati de shaw. Ma pofu lani za kondai tibi shira. Kondai tego wino. Oh, ye tenimka, two ye so yanai the loom. Coffee sign let time luyari. Payao, twani name above you, it's out of the car. Gondai see you, uti dwagere. Ye tenim mudo de drum wishing be. Gondai being wood toya, say lanty lice mabe. Kalan lan so nego. Yellow tongue dani, tini, meedy. Your tapit to go say mounted to. Two ye lamang will patri lari and mute the meter ya. Nayo ta a pionriga, kaba loca tit kulung with mini tatalobe. Through my poof you, mummy jaba. A poop you go jokan ye, setting ye a yaku, shout to any jarry. Shout to any, my poop you ye tiare ya jaga, a mute me a pacon with time palai dago, me ne yare. Me we go tea, cheat and mugu pinya guy me, and who didn't say tala me. So then ye son and me gave me, to get a little dream ye la yare camaro, at the medalu, cansala yare. Chinega glizari, so I know you can la yadalu. Chin to coolum liha need it. The lonesome up when happy. Pahu mamanye, namale rota lubabe. Luga isa mamma nide tauganego. Chuti ye tunta kalayadru pianide. Tame du lu tenza ye kebi de namaro. Lune ti makape, go nightingu mapufu tola migere. Nile kongongzima, lama ti die. Tang song ying in a shawla kemide. Motaka mauni in naigo ti lite. A tanga, nigin na nai. Ede ne tingare tinga ludido. Gao pipi mamanda maula gede. Gamauni in Lambigu, Mota at Tia Taro. Nipu shin pinone lama boma, Ludalula shinide. Dilu shinide lama pima. Tildodu, Mota nilayare. A few nefa shinetu. A theme to Tialu lanshani de Ponsan would tippy. Tatim mammy light. The Yu Shaltani de Tumao tippy. Gao totaka maula gay. Nothing mamma, Mota tila gay. Ha. Lama bo shangane leta tore pomiku. Lama negani nilayare. Mutale gao lambi ma toyepi. Tuma lezani asigo, and yan tito la mide. Tima, papielule, nim gaula. Sano, mamide mola, eu laipo pime. Then the pago abutapi. La famboga, ayuga tani de tumaponsa uti. Muta yene tingane pituayare. La male pombe tayare utuyare. Te son uti la dole. Muta nyalum pituayare. Lampalo shawlare matibi me. Griba panate tu ama. Sarang na palunga, mumau yang yan ni de. Ah, toka babe. Mutha, lukane nyinyu lai miye. Maturo ramo, tati me du lu pini de tumau sui pui bi. Kasi ko la ke lai de. Kasi go shao la yin, kasi gama be wintai si lai bi kapa papi lai de. Dita kao maro tuma si ga, si gama ma si jin bu su ri tan le tom la nai ma. Luga le tari ya de chan miya de chan pong zan miu pini de. Di pong zan ne, pe si gang gu toa yam le lu, mutha si na lai de. Palu, Lule yedu, do send yela. A canega tolare, then a gentitu yedu. Mutta lordazi me lite. Every lovely so imanivane ha, a kuga anenida. Tiara, a samma aim a mamutine, yet drink ale halpane. Do you want a yale, do tani? A kuro situ bitabari, say let them bitari. Say a shane, it ya carry a shane with all, a kuro ipio gavi. A yuwa ipi, a sapong man sayeno. But talking ya gala maba. Tamamho, tipo nito in a loma pali me. Tanini bow, two apatuli, me isala. The kamale me tree wuba. Mahopao, ye do ya, mammy swivaqua. Do you dear mule dualu? Male missing and uwe, cola gela daddy. Tane, now in silu yamla. Yabili, dotti. Che do ye pita, muta cane uwina gela de. Che do ye pita, muta cane uwe me pusimabe, muta, neo. Oh, didi, limatine no. Tu isi ipasi gua. Piga, ti yung me ti no. Ye tu yes ga jang. Muta ti lani tung ne pituayare. Eh, boi li, e ting an xiao lara li. A di mu si ura fum sa lai bu gui. Yu mama ga, mi mi sa ne uwe lai da ne. Boi sing gu dui lai ya ro, xin ne so ti tua bi me de. In dri mi piang ong ting lai de. Gan gao yi gu si mao diao te. Gan gao no, gu si mao diao sa ne uwe me lai be. Pe piang tua ra gu si te ga ni jesu din lai ya re.
อดีมีว่าปุ๋ยกูกูรังกูจะเลิกส่งไปจนลุ่มยาวนี่ละที่ได้เด็กเส้นไปเลยปุ๋ยเอ๋ตายยังไม่ไกลมาสู้เลยยูมามาเอ๋เอวบีมูกาที่อยากตัวบงยาเลยปุ๋ยเส้นยาลงเรื่อยๆเว้นเลยตั้งป่าตัวรักกูยูมามาตุยลายยาเลยปุ๋ยก็นั่นไม่รีเนี่ยลายอ๋อชิสยาเลยกังมีลาเลยลาเรนอ๋อสเปนุยก้าโย่ก้าวทาร่าละนักกูหลังชีลาละยันนาลีเนี่ยตีไล่ตาไปกูยูมามาเอ๋เมจังปุ๋ยตัวมาขังทักสเปนุยกูแล้วเนี่ยกันจีไล่เต เดี๋ยวยังอีสเปนเรื่องไม่เก่งที่ตัวใส่ใจมาจากที่แกอยากจะเล่นไปเนี่ยอะไรก็สเปนพยายามแค่สานี่จริงมาปุ๋ยการ์มีเก่งในตัวปีไล่ตัวสเปนเก่าเด็กเก่าในรับบ่มีเก่งที่ตัวจังหวะตัวไล่มีแล้วเนี่ยปุ๋ยเสียงใส่เทียนยืนอยู่ตลอดที่ตัวยังเลยปุ๋ยต้องมีปารีสซานี่แล้วเลยลาลีที่มาลาไทยมาโอ้แล้วก็มีสิริเซนจิอาโอเคอยู่ที่เว็บที่ตัวเรียปุ๋ยเสียงกูยูมามาไทยกงสีสวยกว่าไล่เด อันที่ก็สิ่งบูมานี่ก็รักสูยูมามาก็จะไปปุ๋ยเสียไม่ไล่เจ้าเด็กทำไมเอ๊ะอันที่รู้มีอะไรก็คงเอริมาอย่างนี้ใช่ไหมเด็กอันที่มีก็มาไล่ผู้สูรุ่ยเจ้าลายอะไรฮู้ล่ะปุ๋ยเสียลาลงก็รู้ยูมามาก็เก่งแค่ยังลากเจ้ามายังคู่ขามารู้ยูมามาเอ๊ะไล่ติดมือเจ้ายูมามาก็ต้องพอใจตลอดเจ้าลายอะไรยูมามาก็รู้ปุ๋ยเสียเล็กของบ่มาลาบยังเป็นสิริกุสันต์ยังสิ่งที่ไม่ลากงเลยอยู่เฉยนี่เลย แต่มีเฟซบุ๊กตรงนี้ไม่好啦ลุงเอ๋ว่าสุระก็ส่งไปด้วยเพียงแม่ไหนโน้บุเอร่าจังลุงเอ๋บอกมาเรื่อยๆแล้วเดี๋ยวช่วยช่วยตานี่ลูกชายเราเลิกไปเลยลาบากาซาโก้ก็ตุ้มยัดจะตาวนี่ยามีอีซาทาร่ากาซาโก้ก็ชิวมูพี่นี่เรื่องมีกูไปสวยทายาเลยโอ้ยก็ตีลาโร่ใจเด็กกำลังเรียนยามีไม่好啦ลูกผมเป็นกูจีบีใส่จดเตยก็มาเรียนใจเด็กสกายกูยูมามาก็ช่วยเปลี่ยนเลยเด็ก ยูมามาเอ็ดพิชก้าก็ตีกูแม่นาเบ้ปุ๋ยเสียงเลยยูมามาเขาเทียนจีเลสอะไรจีเรนจีนี่ละกูตุยอะไรปุ๋ยไม่กล้าเจอเลยอยากจะเรียนเนี่ยยินเนี่ยต้องการสกามาเปลี่ยวอย่างบุรีเลยไม่รู้พารัวร์พามาเปลี่ยวเปล่าปุ๋ยเสียงสกาจังยูมามาเอ็ดสิทธิ์จีเปลี่ยวไรเด้ปุ๋ยเอ็ดไม่เปลี่ยวอะไรมาเราไม่มาเอาไปทำไมเขยเสียงหูมาไล่ไหนกูเว้นนักกับเจนี่เกี่ยมาบอกไปอันที่มีการรอดูแลรู้เรื่องส่วนนี้เป็นคนชี้รู้เทน่าเบ
ตัวเองเนี่ยเป็นเจ้าตัวเองพากินเพื่อตัวก็มีบ้างมากกว่าจังอยู่เลยสุรากูอุ้ยเส้นตัวเบาตัวเลยมีกินเพื่อตัวก็อุ้ยเส้นโอ้ก็ชุดดำมันไปไหมตัวมาพอเพื่อตัวเบาตัวเลยเสียงน้องชายเรียกว่าอะไรตัวเพื่อตาจังลูกเวมสันไม่ติงเงี้ยบีแค่กูไม่ไล่ไหนจะเพื่อเดี๋ยวอุ้ยเส้นเทนี่มีเลยแกจีสันมาอ๋อสเปนกูดีลุลิชาร์ได้ด้วยอุ้ยเนี่ยน่าเลยเนี่ยเปล่าไล่เพลย์ เยาว์มาก้าปุ้ยเสงกูแม่เชื่อมาเยสิไลเดปุ้ยเสงยังแม่เชื่อผมมาปนี่เดตุไม่เป็นยังกูจีบีจีนั่นนี่มาปุ้ยผิวแค่คะแนนแล้วโน้ลากันเลยยังลงอุปนิสัยเด็กขมารอยังนึกจะผิวผิววัยตัวใหญ่ไม่โน้ลาบีละไม่ปากที่เขาเราอยู่ไม่มีละอยู่เจ้าปอลาเรตันจังมาปุ้ยผิวแล้วด้วยเกรงบอกว่าอายุท่าใจไรปีใช่ตั้งแต่ไหนไม่ไรเดเอ๊ะฉันจะบอกไปขอลาอะไร ที่ไม่ทันเลยทุกสิ่งอย่างอยู่ยาวนี่ละบ้ากว่าแล้วมาไม่มูเลยตัวเราไปรู้สิ่งอย่างขอลาเกลัยจ้ะไม่มาฟงเลยมาเปล่าเนาะมีเองกูจังจะบุตรเราเลยเองมาประตูมันไม่ใช่หัวกว่าอยู่แบบยาพี่นี่ตัวมาวูถ้าขึ้นมาเนี่ยฉันจะไล่เด็กฉันพาลูกขอลาอย่าละเลยเอรีเนี่ยมาตีตัวเลยอีละเว้ยไปรู้มูถ้ามีลมอยู่ตอนนี้ตัวมาวูจีไล่มีเลยไม่อยากตีจนลูกเช่าตัวนี่ละตีละก็เอารวยไม่เทนี่ละไม่ได้เปล่าชีวิต จะมาแต่ต้องสักช่องในเดียวนี้บีเอาเดชเชนเปียวรำแม่เนี่ยจะมาตัวก็ตีบุรังคักแค่นี้ละแต่แกสูบไปเนี่ยไม่ตีสงตัวเลยก็จะมาว่าตีเกี่ยมาอะคู่ตีเลยไม่ตีนายแต่เลยไม่เชื่อใจมูว่าไงยังจ้าในตัวเว้ยมาพบผิวแองโกตินิจิกาเปียวไล่มีเลยเปียวยินเนี่ยยี่ยี่ก็ป้าบินบอกสิจ้าละเลยแองโกจิกาอุนิเดตัวมาหัวจีบีมูท่าสิบกังพี่มีนี่เลยตัวมาหัวตุยลายาเรชัยนาย จะกูมาหาจะกูเจ้าก็ยังหนีได้ทากูรอมูท่าเลยตรีท่าไม่ได้ไม่มาเองน้องชีเรศูแต่มีเรศีเดียมเขาละตัวฟงนั่นไปด้วยไม่มีละฟงสับปีกอบีเวรีมูท่ากูสั่งสั่งไปไหนเนาเปล่าไรเด้ไม่มีวะเลยทายไม่มาขวานเองกูเบื่อเชิงชีบีเลยยังฉันนายทุนเอวีไม่เอ็นเดียมละแต่ว่าเขาเองดีเสียกันมาเวอาชีพจะยาเราสั้นนิ่มละมาปูผิวตัวกันเองเพื่อตัวเองเส้นสามไม่ไรเด้ฉันนายจะยาเราโตเองมาเปลี่ยนเป็นเนปจะไรเช่นนี้
Tapi melay, mampu juga. Cilai mac cikan thaya ni nuar kau lobe. Insi obe sikit yau ni mili. Nyesha nai pita jang, yau jang pita piala jing ni lebi. Mampu juga, iya bama selain nai solem siro bau. Kau boleh jom thare sangu atap pelai bi. Si kuda si belau jalan sih. Aku rupa sama babi me. Mana tiang jang, cacing sih bima me. Si bo, si sih pita wano. Si le cuma aku tini lebi. เจสูพิวบีจะมาหูกังอาปีบาลาเช่ชาบาร์เอเซโบเล่จะอีสุรมาทุรวาวเอวเล่จะโนเวไลปูปีบามีท่านเอ้แนมเอเบลูโคเล่เซมัดดามาเซียนตุยเอาไหมมาปูพิวบ้าอัตตาตงซะชาโอเคดีมากขนาดสาวนี่เมื่อเป็นสังเกตเมื่อเบียกคงบอมานอจะโนแนมเอกาโมทับบ้ามาปูพิวเนจโนกาอัตตาดูดูเวเอโรเชียนนี่นี่เวเปียวเมนอมาปูพิวพาดูการีจงนี่เลสุราโรจะโนมติว ไทม์เมย์พาไปพิจิตรชงมาปีเนี่ยชงปีละยิ่งพูดวิ่งนายอยู่จริงจ้าล่ะโลกอาจจะเดือดพาว่าไปก็มาสั่นสั่นสิตลอดยันได้ขยามเองกงจงด้วยนี่อะไรเจตนากูติดชาด้วยจีบีนี่บางส่วนเนี่ยพิเศษจีอุบมาเดียวหลังกระซ่าจังชิดมีอะไรสิ่งสมชงตัวอะไรท้าวเราท้าวไทม์เมย์เส้นเย็บปุ๋ยไม่เนี่ยไปก็มากูพิวยิ่งไปว่าเอาเปลี่ยนสั่นนายอย่างเจ้าซะรู้สึกละมาด้วยเด็ดดาวไปมาแมนติงเนี่ยเจียยามเอง มูทักกาติชาเปียวในบีเม่มาปูผิวเราตุเปียวเราเสียงเหมือนสาบีจังจังลิงเงี้ยนี่เลยท้าวตุยลายเรามามูทักสักกุปิลายเราเลยกาลีอาพี่พี่แม่แม่มาลายมามาปูผิวเอ็นเชี่ยกูชอบลากเลยฉันเชื่อมามูทักก้าวเชี่ยปิลายเดแต่ฉันอ่ะคุยอยู่ตัวมันลาเชี่ยอยู่ตัวเมสูที่มาขนาดสั่งเลยบ้านเอามาเมติเสียงนี่เลยเอ็นจีเรกูมูทักแรงจีไลเดแล้วจะมาอยู่เมียมาปูผิวเราเอ็มมาประตูมันไม่ใช่วุฒิเน่ มีอะไรเดี๋ยวเธอชี้เรื่องเชื่อมาเยี่ยมสั่งจะมาบ้างมาพบผิวเอฟโฟนนั่นแบบจะโน้ไปเลยมูทัมยูเอเบฟโฟนนั่นแบบเลี้ยวมาท้าไล่เดี๋ยวเธอมียูเอบาเบเน่มูทัมทับยอไล่มีเบเน่มาพบผิวมีเอเชียอันนี้นี่เด้เด้สาวปงมันสาวปงมันเอ้ไปไล่เดี๋ยวสิริเลติชาตาอุนอ่ะเกลูซีกันตัวบุกาลูเรสุยจะโน้ฟงสลายปะโอเคปะจิสุวะกูมูทัม จะมาตัวเราไหมเนาะนับเสร็จก็เดี๋ยวไปร้านเองก้าวออกเส้นตัวเรตัวมาอู่แม่ไม่รู้เบาการอะไรเด้อเส้นมูทัดที่เป็นเมสวาจริงหรือไม่ก้าวที่เดินจากมาปุ๊บอยู่เช้าวันยันได้ใจในทุลักอะไรเด้อเช้าก้าวเป็นเบบีน้องก็จะมองเอ็นเอวเว้นตัวร้านเองเช้าก้าวเปลี่ยนไปไรเด้อก็จะมองเอ็นเอวตัวยาวลับไปมาปุ๊บอยู่เย็นเย็นเอาเกะขึ้นไรเด้อร้านเรียนเรียนเย็นเอาก้าลืมมาเที่ยวในตัวนี้ก็จะมองโซฟาบอมาทันไรไป มาปูผิวกูว่าทันไกลเลยเด้ปูผิวขนาดไทยไม่อยู่เยอะเสียสิลูเฉลี่ยสกาจาวมาปูผิวขนาดกูเลยสักเนื้อตรงน้อยอะไรทีแรกตรงเราเนี่ยสิกูมาปูผิวทันไรปีกูเสียมาเห็นยันเอาจีไรเด้คิวเนี่ยมีก้าวมาเยอะเสียสิยาหน้ามาเปล่าปะฉันนายที่ยังไปหนึ่งมาเอ็งอุปมาแต่เอเซจเน่ต่อจากคิวเตยตัวเองเอาหมาโนมติไรมาสู้ลูกปะตีเม่เอาละมีเงาเอ็งมาเอียเอจังไทยสานี่ปี เจ้าก็พี่เนี่ยสิ่งกันตัวเลยว่าเสี่ยวมั่มเข้าด่าปีรอมันนับแผงหักฮีทว่าไหมเช่นเบื้องเบื้องตัวมาเลยมั้งคิวเนี่ยตีมีกำลูตัวว่าเนี่ยไรแบบเช่นนายแมนตีไปเมื่อไรปูผิวตามยี่ไรมีเลยลาวยามีลาวกว่านี่มันก็เห็นสิ่งกันตัวว่าก็พาลูกไปไหนมาเลยเอ้ไม่เจ้าเทพเช่นนี้ดูจริงเนี่ยขอท้าปีกันไหมเจ้าหน้าเก็บไปเยอะสักสองเดือนนี่เดียวจะพิจารณาปูผิวเหงื่อจริงเนี่ยมีเลย แกทำไปงั้นมาเลือกเสียเลือกด้วยสิได้เลยเดี๋ยวปีหน้าเนี่ยเลือกทัวร์เลยอยากจะพิจารณาเจ้าเพียงกูมาปูผิวจริงเลยยี่สกัดแล้วเดียวไรเด้มาดูเกลูมาไม่ใช่กันมาจะมาตีตัวกันยังอยู่กูเสียมาปูผิวกูสิบเจ็ดส่วนแล้วจีไรปีไม่มาตีนายมาหัวกว่าที่เต็มในสมานเลยรู้ว่ากระเป๋าของเราไรปีด้วยกันมันเนี่ยเดี๋ยวปีหน้าเนี่ยชักเนี่ยเลือกทัวร์ไรเด้มาปูผิวเราเนี่ยมาไปมาเลือกไม่ใช่อยากจะพิจารณาจริงเลยมีเกลี แต่นางหัวหน้าอีมารอกูเสียมาขี้ถ้อยเองเอ็งอาสาตัวเกลี้ยกูเสียมาอย่าขี้เสียมาตัวเอกาเนี่ยตัวตัวรับเชิดเลยกูเสียมาอย่ากาลีฉันเองก็ตัวรักกูมาปูผิวยัยยิ่งเงี้ยจริงเลยมีเลยแต่พี่พี่มีกูเองก็เปียกไว้ตัวมามาปูผิวยัยยิ่งไม่จ้าไหนไปทั้งตรงท้ายในจีพี่นี่เกลี้ยมุมลิ้นเต็มบุปผาลาลูกดารองอยากมาพี่ตัวเองไม่แต่งหามาเสสมาปูผิวเลยเลี้ยงเองเนี่ยเปลี่ยนที่ไรเด้ แต่มีเรื่องแต่แนวตัวกันลาจุยลาบ้าคลีกาแต่แนวตัวผมเปลี่ยนไปยันนี่มาลาเกยันนี่มาลาเราบ่าวอเมย์
ตัวตุยไล่ป่าเมย์ยาปีร้านเนี่ยตมีพี่ตัวแข็งสิวมาปูผิวขัดตัวเสียวลากันไล่เด้มาดูเลยอพอละมาปูผิวถ้าเข้าเส้นมาเว้ตมีพี่ตัวยังไม่แรงกูจ้าไล่ยาเลยมันมีอะไรมาตัวยาจ้าวีพี่เด้ตมีเอ็ดแรงกูจ้าไล่ด้วยมาปูผิวยังเต้นนั่งลงเนี่ยจะสั่นสะดุ้งขาไล่ยาเลยมันมีเอ็งอาพี่เด้ตมีเลยมันมีเอ็งไปเที่ยวมวยเท้าแข็งเด้ตมีเลยมันมีกาเชียตลอดมันมีปอบเส้นงานไหนลงเนี่ยตมีเลย มีว่าตมีมาปูผิวเปียดแทนสมาร์โรถ้าเขาป่วยตัวเลยตมีเต้นตัวยาวไหมปากกิสานชิลเลยไหมตมีเอสการ์ดเนี่ยเนี่ยหนาวมีอะไรคะมาปูผิวเปียกหูสีเส้นลายสกัลลูนี่เปียกส่งตัวยาเลยโอ้ไม่เนี่ยตมีกาวลูยาใจตมีเอ็มมาเปียกอีปาลากวยโอ้ยเส้นมีกันกูเปียกเนี่ยจีไรเดพากันเปียกตัวที่เนี่ยขยี้ตัวมากเลยโอ้ยเส้นตีนี่เลยนี่เป็นการเห็นสีกันตัวเลยไหมตมีอะไรพาลูกไปไหนมาเลยเอ็มมาตมีเพลย์เอ็มมาไม่ชิลว่ากวยตุขี้ตัวเลย ตมีเพลย์เอ็มมาไม่ชิลว่ากวยตุขี้ตัวเลยตุเบตัวอะไรตมีหูเปียกตัวตีละมีกันยังไม่จ้างปุ๋ยเส้นสักเนตรงน้อยอะไรมาตีอยู่เลยลูจีริกิสาปุ๋ยเส้นมือสาวไม่ยาแบบไม่เจ้าเทมันเองจริงทอจิมิอาขอตัวเลยพ่อพ่อเปียกไปว่าไหมทำไมไม่เอาล่ะตมีแต่เนี่ยน้าจ้างนี่ลูกเจ้าปีร้านเนี่ยตะกันเนี่ยพี่ตัวตัวเลยตมีพี่ตัวมาปูผิวมาจ้าไรไหนบ้าไปลูกพี่ลูกไปสั่งกูชั้นจิ้งขอไปยาอะไร มิตรตายแล้วยันน่าเลยตัวมิชิตลูกพี่ส่งนี่ราเวนอ่ะสิ่งนั้นตัวมั้งล่ะชายเนเน่มาปูผิวปงเซอจีบีมุทะสู้อินสวาเปียวไล่เจนั่นน่ะกูน่าจะเวชิตเดตัวมาฟงเสบีมุทะกูขอเกล้ามุทะกับตัวมาพามีพี่ลูเลสุบีสู้อินสิ่งนี้พี่ทว่าลากันมีราชายทารีเนียยาวโตเสบุจีเปียเสจเนลีนั่นเพียงสุรามตีจาบุลีเอราจาวมาโตลุจมาตีตัวเกย์ กูมุทัยเป็นสังกูมาปีกย่ามาสู้ลัวพี่อาบาสการีพี่อันนี่ร่าเลยนี่มึงก้าวยังเลยเสกูเลยท่านนี่นี่บ่าวมีที่เล่านี่มึงก้าวพี่นี่ร่ามีเอ็มมีตาสัวมันตีบุลามุทัยลูกคนนี้เสกตัวดูเนี่ยเปลี่ยวไหลปีมาผิวผิวนี่เลยตัวมันยังหนาวจีบีเสกมึงก้าวพี่ตัวใหญ่ท่าเวนอ๋อกูมุทัยจะมาเปลี่ยนอ๋อไหมกูมุทัยกูจีสุดเต็มมาเลยขนาดนี้มีมีตาสัวมาเปลี่ยวเปลี่ยนตานาชิเลยไม่ตีบีเม มีสิ่งตัวยามีจะน้องสิ่งกันหูไล่ปูไปไหมมาปูผิวเฮ้ยจะมาสิ่งกันมาตัวเราจะมาให้ยกกะกะจ้าจีอีหลายยิ่งเจ้าตัวเลยไหมเชื่อว่าจีสุดเต็มมาเลยถ้าสูเลยจะน้องอินเดียนปูไปไหมมูทายส์ก้าจังกาแฟสายพิงกูเปลี่ยนทรายยิ่งเปลี่ยนเลยมาปูผิวเอ๋ยเชื่อแล้วในเช็ดตันตัวเลยมูทายเนี่ยมีเนื้อชิ้นสายยาไหลปีคงมาเปลี่ยนทรายสายไหลปี มูทะเชิงก็จะมาเอาปอนั่นมาตาเจนสานาลูกคุณยี่ปีเราจะมาจีสุดเต็มมาเลยใช่ไหมจะมาเอ็งนำเตะปะแต่สิ่งอยากจะเดียวเอ็งคุณยี่กูมาจากคณะยูเนมีดากะมาเต้นตัวบุลีทุกทีอ่ะคุณลูกจะมาบัวตัวใจยาเมนี่เลยใช่ไหมแต่สิ่งอยากจะเดียวเนี่ยคุณยี่ยูมีอากาเนี่ยจะมาเอ็งมาตีสิกะเสียงปออากูมีตัวเองไปลูกพี่มาเลย จะมาเอ็นรู้รู้ยุ่งยากสุดเสียก่อนในลุติอาพี่ตัวมาบ่จะมาเอ็นรู้รู้พี่มาแค่ไหนบ่จะมารู้มีอยู่กับสิ่งเยาว์อะไรยันยาอีเล่เล่นเสียไม่ใช่ทายไม่จะมาตึกข้าศึกตุรุตึกอีเทนตีนี่เลยจะมามาตึกข้าศึกอะไรยันยีพาวดีจะไปพิอนี่เลยมาปูผิวกูบุตรจะจังตาเงี้ยจริงเนี่ยมีเลยพารีพิอนี่อะไรมาปูผิวจะนอนบาลูไม่รู้เลยพี่อาไม่มีนาคาตัวไม่ใช่ตลุพี่เนี่ยบี สู้ยิงลูสิ่งที่พี่เป็นยังมาถ้ามาปูผิวกูเทนที่ลูพี่รำเข้ากูเลยเอ็งรู้ที่เป็นมีพี่ตัวอะไรสู้ยิงเนาะจะโน้ตเอาแม่มาเลยบุตรจะเอาแม่ในเรื่องเขาจะอะไรอะไรเข้ามามาปูผิวที่เวลาเลยจะมาตัวเราไม่กูมุทะเชิงกูพี่รำเข้าเบาจะมาตัวเราไม่เนาะเดี๋ยวปีนี้มาเปลี่ยนจะไม่ถ้าตัวเรามาปูผิวกูมุทะเงี้ยจริงเนี่ยมีเลยชาวบ้านเขาเยอะใครเลยปูผิวเดี๋ยวเธอเองเนี่ยชาวบ้าน แต่ไม่ต้องมีอยู่ด้วยจะรู้พี่มีอะไรบ้างแต่ปู่พี่เอสก้าจังทอยมีอะไรสิมันก็พี่ตัวใหญ่เลยเก็บว่าปู่พี่เอ็กซ์คุณรู้โมเลชั่นในวิโมที่นี่เราที่มาเป็นอะไรตัวไหมเนาะปอร์ก้าเอเกนีมาเป็นทอยมีอะไรบ้างไหมท่านเอ๋ปู่พี่ทำไมอ๋อทราบไปวิล่ะภาษาจีนเลยทอยพาลูกไปยามเลยชาวบ้านทอยเอ๋ปู่พี่เอ็กซ์เนี่ยรู้ตัวไหมเนาะทอยมีอะไรพี่ปีร้านเนี่ยมาปู่พี่ปู่จะลาไปไหนเจ๊ มาไกลมาเจอมีนี่เลยฟงหูมาปูผิวก้าวไกลไล่เจ้ฮัลโหลปงปูไล่ตาเช่าลาผิวผิวอันนี้ตมียาติงลาเลยผิวผิวตัวจีอาร์ตะเกียงสนิมเอาหนอนในใจเบ้
ngapin thua ta phi lu lu niao long gu pi bi thu pi chen lai da wei wei tan ga phone ma su sha che lang so thap paw ni de wei wei tan ma song kai ma be phone gu na ga khwa lai mi de pi lo wei wei po lai de pon gu chin ni mi bian de niao ta tiao gu tiao phat pi kan chin ma shao ni cha de pon phone gu kain tha de ma po phi ye let de ta sat sat tong yin ni mi de ma twa ba ne lo ta kai ba ye ne twa kai de khyi ga သူရဲ့ချစ်သူတင်နေသွားတဲ့အပျော်ခီမန်သိလိုက်ရတဲ့အခါမှာတော့နှလုံးသားကနာကျင်တာထပ်ပေါ်ပြီးနာကြီးလာခဲ့တယ်။မပိုးဖြူတာတစ်စုံတစ်ခုဖြစ်သွားရင်သူတို့ပြောနိုင်ကြအောင်မလား။သူမချစ်ခင်တွေ့တာရသလား။သူမအပေါ်ရက်ဆက်စိမ်းကားနိုင်တဲ့လူသားနှစ်ယောက်။သူတို့မပါပဲရှေ့လန်းခီးကိုသူမဘလို့ဆက်လျှောက်ရမလဲ။မန်ဒီကောင်မှမပိုးဖြူအတန်ကြာအသက်မဲ့သူလိုထိုင်နေမိတယ်။ထုံတိုင်းအစ်ဆက်နာကျင်တဲ့နှလုံးသားကနာကျင်ကြေကွဲမှုတွေကနေအများဆုံးလွတ်မြောက်ချင်နေတယ်။ဒီနေ့ဝယ်ယူခဲ့တဲ့အိတ်ဆေးတွေကတော့မပိုးဖြူရဲ့နာကျင်ကြေကွဲမှုတွေကိုအဆုံးသတ်ပေးနိုင်မယ်ထင်ပါတယ်။အခန်းပြင်မှာဒေါ်ကြီးမြရှိနေခဲ့တယ်။မပိုးဖြူရဲ့အကြံအောင်မြင်ပါမလားမသိပေမဲ့အရင်တစ်ခေါက်ကလည်းမအောင်မြင်ခဲ့ဘူး။ဘာမှတွေးဝေမစင်စားနေတော့ပဲ။ဆေးတွေကိုယူပြီးမပိုးဖြူခက်မြက်မြက်တောက်ချပြစ်လိုက်တယ်။မပိုးဖြူမပိုးဖြူဒေါ်ကြီးအိတ်ပိုးအတွက်စောင်းနေပေမှာယူရမလဲကွယ်။မပိုးဖြူရဲ့အခန်းပြင်ကဒေါ်ကြီးမြမေးလိုက်ပေမဲ့လေအထင်းကဘာသမ်းမှမကြားရတာကြောင့်တကားကိုတွန်းကြည့်လိုက်တော့တကားအလွယ်တကူပဲပွင့်သွားတာကြောင့်အခန်းထဲကိုလှမ်းကြည့်လိုက်စင်ပါပဲ။ကရင်ဘေးကျမ်းပြင်ပေါ်မှာလဲကျနေတဲ့မပိုးဖြူကိုတွေးလိုက်ရတော့ဒေါ်ကြီးမြထိတ်လန့်တစားနဲ့အော်မိလိုက်တယ်။ပိုးဖြူမပိုးဖြူတို့မကြီးဘလို့ဖြစ်တာလဲ။ဟာကွာဖုန်းကလာပြန်ပြီ။အကူဖုန်းကပိတ်မထားဘူးလား။ကြည့်ရတာအကူဘွားတော့စက်တာနဲ့ထင်းနေနော်။နှစ်ယောက်သားအိမ်မောကြစင်ပါပဲ။ကိုစင်မောင်းရင်ဖုန်းကမိလာတာကြောင့်မျိုးမမလန်တို့သွားတော့မချစ်မနဲ့ပြောလိုက်တယ် sorry ပါမျိုးရေဖုန်းပိတ်ဖို့အကူမေးသွားလို့ပါအခုပိတ်လိုက်မယ်လေပြောပြတာနဲ့ကိုစင်မောင်ဖုန်းကိုလှမ်းယူရင်ပြင်လိုက်တယ်နေုံမျိုးယူလိုက်မယ်ညာကြီးမိုးချုပ်ဆက်တာဘသူလဲဆိုတာကြည့်မလို့လေပြောပြောဆိုဆိုနဲ့မျိုးမမဖုန်းကိုကောက်ယူလိုက်တယ်ဟဲအကူသမီးဆက်တာပဲပြောလိုက်ရောဘလို့သမီးဆက်တာဟုတ်လားဟယ်လိုသမီးလားညနေနေပြီမအိပ်သေးဘူးလားအဖေအမေကိုဆေးရုံတင်လိုက်ရတယ်။အိတ်ဆေးတွေအများကြီးတောက်လိုက်တယ်တဲ့။အဲ့ဒါအဖေပြန်လာခဲ့ပါနော်။ဘာ?ဘာပြောတယ်သမီး။မဖြစ်လို့လေအကူ။မဖြစ်တာလဲရင်လမ်းလိုက်တာ။ကိုစင်မောင်းရဲ့ထိတ်လန့်တုန်လှုပ်သွားတဲ့ပုံစံကိုကြည့်ပြီးမျိုးမမအလန်တကြားမေးလိုက်တယ်။ကိုစင်မောင်းစိတ်ရှုပ်သွားနဲ့ခေါင်းထက်ကစပင်တွေကိုဆွဲပွားလိုက်တယ်။ခလေးအမေဆေးရုံတင်လိုက်ရတယ်တဲ့။အိတ်ဆေးတွေတောက်လိုက်လို့တယ်လေ။ရှင်း။တောက်မှတ်ပါတယ်မျိုးရဲ့။မျိုးရဲ့မွေးနေ့အထိတ်မက်ကိုအကူပြစည်းသလိုဖြစ်သွားပြီမနဲ့စောစောထပြန်ရအောင်နော်ချက်ချင်းထပြန်ဖို့မပြောတဲ့ကိုစင်မောင်းရဲ့စကားကြောင့်မျိုးမမစိတ်ကျဉ်နေရတယ်လူနာချင်းတွေဘယ်လိုလဲဆရာကိုစင်မောင်းရဲ့ဖခင်ကြီးကအရေးပေါ်အခန်းထဲကထွက်လာတဲ့ဆရာဝန်တွေကိုမပိုးဖြူရဲ့အခြေအနေကိုမေးလိုက်တယ်ကံကောင်းလို့အသက်အနေကတော့လွတ်သွားပါပြီထိုင်မဲ့လူနာကအရန်အားနေနေလို့၄-၅ရက်လောက်တော့ဆေးရုံမှာပဲနေစေချင်တယ်ကျေးဇူးတင်ပါတယ်ဆရာဆရာဝန်စီကအဖြေစကားကိုကြားလိုက်တဲ့အခါပိုးဤစင်ပါဝင်အလုံးတပြင်းချနိုင်တယ်။တို့သီးတာပေါ့။တင်ညာသွားရင်ကျုပ်သားလေးအမှုပတ်မှာ။ထိုင်မဲထင်တော့ထင်ပါရဲ့။ तू မတည်ရဲပါဘူး။မတည်ရဲလို့သာအိမ်မှာအတူအိပ်ဖို့ကလေးကိုလာခေါ်တာပေါ့။တမင်သက်သက်ကြုံမြဲလေးကိုစိတ်ဒုက္ခပေးခြင်းလို့သိချင်ဟန်ဆောင်းတာနေမှာ။ကိုစင်မောင်ရဲ့မိခင်ကြီးကမချစ်မနဲ့ပြောဆုံလိုက်တယ်။ကစ်တော်ပြီကွာ။မြေးလေးကိုခေါ်ပြီးပြန်ကြတော့သူ့အတွက်သူနာပြုတ်ပြငှားခဲ့ပေးလိုက်မယ်။ကိုစင်မောင်းဖခင်ကြီးပြောလိုက်တာနဲ့အာလုံးထုခုစေယုံကြီးကနေပြန်ထွက်ခဲ့ကြတယ်။အအိဆက်လာတဲ့မိုးထက်ကခတူတူဖုံးတံကြောင်လမ်းဖြန့်သွားရတယ်။ဖုန်းကိုကြည့်လိုက်တဲ့အခါမှာတော့ဖုန်းဆက်သူကတငယ်ချင်းဖြစ်သူဒေါက်တာရဲသူဖြစ်နေတာကြောင့်အံ့ဩသွားရတယ်လို့စိတ်ထဲလေးတမျိုးဖြစ်သွားတယ်။ဟယ်လိုရဲသူဘာဖြစ်လို့လဲကွာ။ညနေနာရီကျော်ကြီးကိုဖုန်းဆက်တော့လမ်းလိုက်တာကွာ။အိမ်မိုးထက်မနေ့ကစောင့်နိုင်တော့လို့ကွာအခုပဲဖုန်းဆက်လိုက်တာ။မပိုးဖြူငါတို့အထုကုစေယုံကိုရောက်နေတယ်ကွာ။ဘာပြောလိုက်တယ်။မပိုးဖြူဟုတ်လား။ဘာဖြစ်လို့လဲ။ရဲသူရဲစကားကြောင့်မိုးထက်အိယာကနေဝုန်းဝနေထထိုင်လိုက်တယ်။အင်း။တေချောင်းကြံတာကွာ။အိဆေးတွေအလွန်ကြုံတောက်တာ။ဘာပြောရဲရဲသူ။အခုသူ့အချင်းနေဘလို့လဲ။မိုးထက်တလုံးချောက်ကြားစွာနဲ့မေးလိုက်တော့သူ့အသက်အနေတော့မရှိတော့ပါဘူး။သူကတော့အတော်လေးအားနေနေတယ်။ဒါနဲ့အိဓာရီထားလိုက်အောင်။သူ့ဘသူလဲမင်းသိရဲ့လား။ရဲသူရဲ့ဖြစ်စကားကြောင့်မိုးထက်ရင်နဲ့လှက်ကလေးပျော်ရွှင်မိတယ်လို့ရဲသူရဲ့နောက်ဆက်တွဲမိခွန်းတွေကြောင့်ခက်ကြောင်ကြောင်ဖြစ်သွားရတယ်။သူ့ဘသူလည်းမသိဘူးလေကွာ။အေး၊မ
เมื่อเสียงกูขอร้องเลยมาพบผิวสุราก้าช่วยยืนหน้าสายไปเช่นนี้ช่วยมากว่าจีราเอ็งเอาอีพีตนาเทนเองกูเลยไม่มาเย็บบอกพี่นี่ละกูอยากจะพี่ตัวป้อมลาบุเลยป้าเจ้าหน้าสายไปเช่นนี้ช่วยมาเอาละเจ้าตัวเย็บพี่สก้าสมาร์โรมุทะเอ็งอ๋อตัวตัวมาขันสานี่อะไรเวทนาเรื่องกูเลยติดสินาเลยไรเดที่สายไปเช่นนี้ตากาโกเซมาวเลยเอาเดี๋ยวมุทะมีตัวเนปตะลุมพี่ผู้น้อ ตัวยาขมารีก็เจ้าหน้าเกลี้ยจ้าร์กว่าอากูมาตีรุ่งกันลุลาร์ดูกูตัวน้าพี่เนี่ยทักเอวี่เดียนว่าจะไปเลยกว่าเช่นมาพี่อะไรกว่าจะลายอะไรสักเจ้ามุทะยืนเนี่ยมาอ่างตัวยาร์เจ้าตัวไม่เอาตั้งสัวอะไรกว่าตัวจ้าก็ส่งเงินสามหมื่นเลยกูไปสี่สิบบาทเอรีจ้าก็จะสิกูเลยงาเส้นบีบาเมย์ปีรอกูตัวเวน่ามาประตูมันชิวส่วนงาขนาดเราลากให้ลุยามละขนาดลีบากว่างาตั้งเมื่อมาเลย มูเทียวเรียกมาโรเชตุเยตันชัดเจนทั้งหมดแล้วว่าแต่จารีเข้ามานี่กูเรียกแต่เนี่ยเปล่าเลยเอ๊ะแล้วจะลากเกลี่ยกว่าคุมาตัวไหนสูรตัวเองเข้ามาแล้วตีบ่าวเจสุเวเยตุยาเจตุฟงชาตัวนี้มูเทอเวสามยันเลยบีก้าตัวอยู่กับทั้งลากเกลี่ยเลยเจมูเทเซียวเนี่ยกูเวลาจานี่ตั้งสองสายนี่เยตุเนี่ยตัวลายยาเลยเจตุก้ามูเทเยสุยบูเป็นเรื่องยันนากูจีบีลิลิจะตัวเปล่าเลยเจ มูเทที่ดิฉันน่าสงสัยกว่านับถ้าตัวนี้มันเป็นตาปานเองเชื่อตัวเองสักเจ้ามูเทน่าไม่เล่นในเมื่อเปลี่ยนมือไม่ได้พับพี่รู้เลยเยตุรู้น่าละจีรับไปกว่าพอวูมูเทไม่เนี่ยงงเงยกลีเรก้าปังตีลาร์ตั้งเงยเจนุยบ้าไม่มีนาโกจีไรจานเองไม่ยินเงยกูมีอะไรไม่ติดเลยเป็นไม่มาจำเนี่ยไม่ติดลูกส่วนผู้บังเกิดบุรุษเลยงานของคลีเจียวยานเองไปเป็นไม่คลีกูมีไม่ติดลูกพี่บุรุษเลย เยตุเยสกาจามูทังไงจ้าตัวเร่ตัวมาเยตุกูพี่เชมบูสกาสัตว์ตัวนี้ชามีพี่นี่เกเรอาอยู่ท่าวะเรกว่าตัวตนาลัวเอตนาลุยาเรกูนิลุยาเรที่จะจอมปูเนกว่าตัวมุสมาร์กูเลสวิงหามจ้าบุโนไม่มีบารีเรนั่งเงินจ้ามันนี่จ้าเรตุริสุโรทารีอยู่ลักขมาบ้าทายเมอคุปองเสนียมติดดอมุลีอีบากว่าที่จะข่าวเอนั่งส่งอาเซนเจมาเม ครีมเบียมาทายนี่ตุนับอยู่เสียมาเลยกูเจ้าตัวขอโทษตัวเบียนเอาโมทักกันยันยันลูน่าแค่เนื้อเวลาเดสิไปแต่ละเนื้อครีมบอมาเนี่ยจะใช้อีกอย่างนี้มาปูผิวมีนาเลยกูโมทักเหงื่อจริงเนี่ยมีเลยตัวมาเนี่ยโมทักสวยมีตาเจมีอาสวยกูเซมังลูลูเชลูเวทังกันเลยเอาไว้ส่งกูขอตัวมีเมทเนี่ยต่อการไปเรียนเนี่ยเนื้อตาเนี่ยตัวเอ็งน้อยมีผิวเกลียวจ้ากันเนื้อชาเรตัวมาอยากจ้าเรียสิ่งที่บอกรักกูเลยมาตีด่าละ ไงแต่ยังสิ่งกูยังจีอาคุณยังลามตีตัวมาเลลี่กูมูทะไม่ยืดเจ้ากันยังเสียสละลูกคุณยังไม่เลี้ยงสุราเส้นสานี่มีเลยคุณยังอยู่ตัวมาเล็กแค่มาละอีกอย่างไรปูเปียวตั้งสมมีรักกูไปข้าขาดที่ยืนเส้นเงินตัวมาก้าถ้ากูเล็กแค่มาไม่เอาแม่มูทะตีเลยมูทะก้าตัวมาเย็นยันนาลีกูไม่มาต้องใส่จริงเลยเจ้าสุราพาเลสุราโรมูทะไม่ตีวไงสิ่งคลีบวารีก้า ลูกทักการีกูดาปุ๊ชกันเนตเคราตักดูตัดตัวเลยสมุทรตักดูตักเข็บไปเพราะยารันเนก้าอย่างโลกการีโอชิสงพี่วิ่งเกล้ามีวารีอาทักเป็นปีนัยตุลูตุยจีจามูจาลงเงาเลยอามีลาเลยตุดบอจันเนตเดกการีกูซีบีจีจีจังซีเองใครทักกับเจ้าชนีเกล้ามีวันนับปานเนกูพี่ตุลูนั่งกันยังช้ามาเชช้าไหนมูยังช่วยตัวจับไปไม่เลยมุทัลไลมตัวเก็บ เอาเมียเนี่ยไปพิจารณาตัวเองลงเงาเลยมันสนุนอะไรเลยมุทัศน์สุดเลยตัวเจ้าเช่นเช่นมีตาสุราเพื่อนเลี้ยงเสียงมันสิเกล่ะแม่มาไปจะคู่กับมารมุทัศน์ยืนเนี่ยมาเลยว่าแค่สามวันเลยแค่สามจุดที่พี่ปอนี่เลยมุทัศน์เจ้าอย่างงั้นจุดที่เจ้าเลี้ยบีบีงั้นไอ้ทุเรามาสุราตัวเองก็ลาร้องไม่ทันเลยแค่เนี่ยวิญญาณเราเลยยืดตัวจังมุทัศน์เนี่ยก็เนี่ยท่าไรเดชุดที่เลี้ยบีเสียงงูเลยติดชาอักเก็บบีบ้างกว่า มุทัศน์เซมิชาสวามาไลโตเชื่อตัวมุทัศน์ปกคงกูและตีเนี่ยขับพ่อฟ้าลีทัวไลเดเอรีนาแค่เนี่ยกันเนี่ยเต็มสวยก็ทุกเคเลยล่ะตัวเมกว่าดูเนี่ยตีกันลาจิมารอมาปูผิวมีลูกเนี่ยแล้วจะพูดจีไลมีเลยอุซามยังลายอะไรผิวมีเนี่ยจะกูมาปูผิวเหี้ยจังจังจริงเนี่ยมีเลยมาปูผิวรู้วิล่ะเนี่ยอะไรตัดตาเยล่าเชนนุเนี่ยชุดตาลาเรตันเลยกูมาปูผิวจ้าลายอะไรจังตาลายาสีกูสังจีมีเลย ตัวนับอยู่เสียมาเลยก็ตัวลายอะไรจ้าเสียงกูยาวหนึ่งแม่มาพบผิวตีลายอะไรจะมาบ้ามันมาพิบูลาเชนโอเคส่วนเสียมชีโรบ้าง
ayen ane ni ro seyung garo seyung miya di bao. Tu na piu siya ma liye phi gu cha la ya re ka. Ma po piu yin ne ma ro sota la re. Ma po piu lu jina kai jina shin chma hu piu ba no. Ma po piu gu chma ta wun yu ta ya ra ba. Ing na re ga ni le lao do la jing me ti ne. Ma ne pa ka ta ima a cha bu lo fong sa ba re. Siya ma liye s ka gu ma po piu gao ta nyan piya lai de. Chma ka na lao piya e lai o me shin. Yo bi ra ne. เนี่ยล้มส่งกูไม่ชอบเจ้าเลยเด็กแค่ในเวลาเรียกมาพี่ตุ้มเนี่ยแต่มีเงี้ยวจีเองมาปุ๊บผิวเล็กกูอาผิวเท่าไปทั้งหมดจูซาเลยเด็กเสียมาเลยขนาดเราตัวน่าเลยเบาเนาะเดี๋ยวเข้ามาจีเอสก้าเจ้าตัวน่าผิวเสียมาเลยเปลี่ยนทัศน์ตัวเลยเอรีน่ามาโรเชื่อเข้ามาพี่ตุ้มมาปุ๊บผิวยังยันหน้ากูจีบียี่ห้ออารมณ์มีตาสกุติกาเจ้าเล็กกูยี่เวทาร์ละปุ๊บผิวเอ้ยี่ติดตัวเราก็ยิ้มจีวุเนาะ ยี่จ้าวอาตาเนี่ยอาเมียดีเป็นเราเมียนางเอลัยมันเลี้ยสุระยี่ดูมีเอล่ะโอ้ยเสียเมก้าเสียตาไปตีจังจันนวลเลยสุบีอาเมียลีกูเชน่าเอาลูกเชน่าล่ะเดี๋ยวเสมาโอ้ยี่อาพาริมีปูมินเดียลูเลยพาเลยเมียลีกันยี่น้ามันเนี่ยลูละเมียลีลานี่ลูเลยยี่กูรันเมสิเซียงลูกจ้าเลยเอ้ยเชื่อเชื่อเมียเปียวเมนองอาตาเปียลายเปียเปียวบียี่เนี่ยกว่าเชงไกเมอารู้สิมารู้มาตีเนี่ยน้องมันลุลลัตตีเอร่าเปียวเชนูลากีระ ยี่ลีตัวเมฆขณะลีว่าพ่อเมย์เนี่ยเปลี่ยวเสียชีโร่พ่อทิ้งงานในสาวนี้บ้านเราโอ้ยเสียงเปลี่ยวไรเด็กขามาโร่พ่อยี่จีก้ามาปูผิวกูขัดใจนิจบีอาการยังกูทัดตัวไรเด็กแต่ไม่พี่ตัวกูมาปูผิวตั้งตรงนี้ขอไล่ไปแล้วกูเล่นสวยกันไม่เมย์โอ้ยเสียงก้าตัวมาเห็นแล้วกูช่างใจไรเด็กแล้วกูที่รู้ทำอะไรบ้านเอเมย์เวชเชียร์แลนด์วิมยาจีบ้าแต่ไม่ตาเมย์เนี่ยมาสวย กูก็ไม่ยุ่ยเฉยเลยตุ้มสิมาด้วยกันไม่ได้บุถ้าไม่สานี่ยายมตัดตันนี่รอที่รู้เรื่องมันได้บ้านเอ็ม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 เ
matin dora chang. Mutha ye sik go tinh chok bini niya chime chide. Matsu di garo nyamali kwa, tu na biu siamali ga fong sa mei lai do. Tari garo chine tu mieli lare lu piore. Tu yo charo mla de vure. Ma po piule tata vare, ini re lu piora vave. Di kai sa, wimba papa ne mutha ya, ma tang ma mare. Ma to lu mia, min tu u toa tui ra gu tu ba ga ti toa ghe. Ma po piu mlu la pu kwa. Iba kwa, nga ti vare. Na gu tam toa ro vau. Che tu ba ga fong cha dora ne, mutha le, ta tien se ji gu cha lai mi ne. Sino ne me se mao ma, ma po piu e ke mo ma. Siama kana toa na chen na wa no. Na re ma cha la yare ska chao. Ma po piu sa kane tong noa re. Ye long song gu mei cha pi lai pi. Kho dan gu ma cha chen yang piu pi, e chen yang sao ni lai de. Me ee ni ra la po piu, ma ee bum ho la, ma ro ska ne ne piu yao. Tike so yin na u ka la pi, na pu li u la li ne pi pi san pi ta ta ye la so re ska miu. A yin song piu ya ma li. Han sang yu bi pi pi, mi ti ne ma la. A ku ro, ye sa mu bang tra pu sang ta re di yao cha ga. Ta chen nung ha ro ma po piu na gu ta kao kao lai pi. A yu u mu chip ya ke ta la. A ku chen ma ro ma po piu gu, du ta ti yao lu bin ten ma pong mi ya. Che dan ga ma po piu yin na gu shao la tan cha ya re. Kri na gu ka mi pi, ma po piu cha yong ta ka du ru tra la re. Mingu shun wei pi pi ta re. A ku cheng di, mingu shang na na re de ma lo ke bu no. Mini ke ya re pwa ne ma duang, sa sa ye ya ti so ang ta pi ta ra min ti dem ho la. Nga ta sa ko ne ka ne ku cheng di, mingu pi sa ke ra ve. Di lao su long lao pi. Mi ma ti ba ne, mi le mi lan gu, shao na yang shao ba. Mi le mi lan gu, shao na yang jo za ba. A tan ga, cha ta yu yi san ni de. Ye long song gu mei ta yin, ma po piu en hu di ni zi ta lai de. Mini kao ni ba. Nga toa rome. Xiao la bi, du na sang ko ma, ta saka nao ma thai me bian thua yen bian ni da chao. Ma po piu mia lo u puin jing mi lai de. Angu jay bi li dan bia bio ne lan mi lai de. Shen pe u kai yi toa ra le, ma tu ne toa ra le. Ma po piu ye mi chao, bian yen bian ni re gu se mao ye chi lan ni, dong ngane pia toa ya le. Ma po piu le ji lai bi, eri kai sa u, min ta ta la yen bio me. Bi ro tami ya, nang gan cha ma toa chang da chen ne re, e ra nga kuin piu lai bi. Pa, pa piore. Di zga gu lan zang piu taru piu piara la. Ami kai sa u ra.
怎么爸妈没对呀不啦？是侬怎么路路让他们咋的也啦？他们呢不得来看马肉，没保镖安有工厂呗？多大的钱呢表来着？赵薇，顾爸妈没表情，明年干嘛阿龙表表没？我表弄没？表必然呢？查个呢来抓我表呢嘞？要诈骗对的照片我，没保镖弄谁被叔叔婶婶进来没嘞？他该查人那看你家嘞，拿在木内度，但是弄你家。我还拉得路，没保镖看啥了样嘞？他大爷都话，没保镖也看你会没丢，啊看你个出来嘞，看悄悄瞄到我这边，没保镖也看我偏来蛮对来的。没个老板呀，故事冒天呢，真好个，没保镖也单位在头的，谁赌吧？没保镖也请你干嘛嘞？老年老年喏，使用个新冠疫苗吧。OK， 结束吧，头的，真好，变官票哦。用也给你的面那呢，变多的故事冒这边，头的也都谁赌的路偏多呀嘞？没保镖输了，牛的米个会输了啦，没打死我那个会，今那天给没了啦，头的也都来没追着走吧。路那看着高靠背，头扎野兔看的稳来着，把包票得打了，考虑没内地了。OK， 得打话的是啊，头扎野兔也没过，把包票变皮来着。哎，你那哈，把包票那看嘛对的穿的完了，起码国内都来包。头扎野兔背的干啥了就背，把包票那看到我对啥了都来着，把包票真的我们没脸跑了，真的我没得等眼睛嘞。巴瑞不露骗你呢，真好拽着，用那个椰子送呗。到家骗些生意小人们对呗，真真慢慢你把我包票耶。阿达总在唱那首啊，哎呀呀，我特地细心的欣赏一下没学呗。卢首然罗对牛鸡巴呗，他们卢伯阿亚荣，卢雕也表现木那大拉我看啥个也得拿包。我也表现木个，我那边得塞马嘞。哎呀，妈妈对面不露的包他呗。卢伯阿亚荣我特别细心的骗单罗没包票。好给吧，是啊，包票完了，我也都也票高人比变皮来着。该当的没把人弄里来票，可以个陪我多少嘞？没路的人在他那里谁人呢？没根基也没长，过些忙么按熬了吧？过些忙果然干了，都给啥个？分票务上边差别大嘞。啊，苦了怕根基个来源，没根的马上要把手上银银心里的钱嘛咯。过些忙阿龙我分票来着，真哦，包票呢挂些嘛吧？并牛奶没肉没啥别话没，牛丈夫对着喏，一人拿手没肉也话的没，一人拿手也等于什么？过些忙是干手内干嘛咯？没给那妈的，完蛋，真的多家的，一人拿手也等于真手嘛咯？退出送人是俺们老屋的，你给啥没肉就别别等了，没肉俺都保住了不？啊，可不票给啥个？把路线来审查查了不？他们要让包票就将表表背，要今年的爸爸背来背，挂新会当来的，身边走路挺难没。过些忙也忙几个问表来着，提溜溜溜的哑巴没啦，没哑也不溜溜没来过吧？身上他脏，要查查旁边来过吧？别在那多想呢，都看。过些忙也立马个问表来着，你给啥查来吧？包票给啥我？真好办的，先办没？都尽量要去背来办没？哎，当哎。都真那样背麦路表来路，阿苦因个当然不露露木来打耶。不老背麦路呗，过不个啥表来哩？过些忙也是家务，每天铁都个喊打来的，都给话没。他说因这些老没有他们啥赔来没呢？一赔来哩，打肉赔回来没表他来没？他那米里个哟，那看也拉当哎。他米里嘞提拔来没？他米也表嘞，如今嘞给啥嘛都为么把母嘞？都个没路那边你妈来哩？你那个肉没肉啊？那肯比大把贵。你那个山呢不得比肉，我平呢比别的大表也麻烦。OK， 他没肉的包吧？过些忙，我两个一转，没打数阿龙阿肉，表的表表呢真难内查嘞。我太阳没我们老板那路表查来嘞，都得打嘞，我看老师使用个生意人嘛。我这个也都也难内个嘛，刚我爱晒查台内人，没表嘞看也麻烦也都。台妹都得大爷了，身边了，对钱有麻瓜，都应该拉么几家不拉人，过些忙用么拉不拉，一瓜不露表扬么么对了不？都那边我被他人，都罗大文这边罗他妈他家的不买瓜，谁忙说来都话来要那边，谁没那边要呢？看你嘛你们多无理，我都多记录也么拉也多，下班嘞多记报，没多记没说人，和你家罗都那边来个一千块头来没？台妹，看那边喏模特，那伢拢内鬼么媳妇？
ตัวจำเขาได้ทรีนี่เปลี่ยนกูไหมอีว่าตั้งเองจริงอ่ะมาพูดผิวตัดตาเรียมเขาละเสียมาลีกูจะนอนขนาดขอตัวแม่เนาะเขาเก็บภาษาอย่าว่าเลยจะมาเลยตัดตาในบ้านไปเจ้าด้านในตัวนับผิวเสียมาลีขนาดยาถอดตัวเราไม่พูดผิวที่เป็นแม่สาวจริงนี่มีเลยสยองจะเนี่ยเรนเนี่ยจวนไม่มีทางกูขนาดยาตาลายเอาตัวเลยแต่ไม่พิจารณาอยากจะพิจารณาสิว่าสกายเอาตัวเลยขมารอข้าไม่แม่เลยเปลี่ยนไรไม่เลย โทรใจมาไปจะขาป่วยลาบีดูที่อาหัวลาดูแลยาราจ้าเจ้าเงี้ยนี่มีเลยมาปูผิวนี่เก่าละเอ้กูมุดเถอะจะมาเสียงยาวนี่ละกูไปรู้ตีละเลยเชิดตัวเปียบยาลาบ้างมาปูผิวอะกูตัดตายละปารีสาจันเลยชาวบ้านกูมุดเถอะเสียงว่าสาเสียสิ่งเป็นบ้าเลยท่านเอ้กูมุดเถอะพาลูลาลาเลยกูมุดเถอะกูรออาณาบ้าเลยใครไม่จะมามาอยากจะลีตีไม่สวยชินีละกูตัดรู้ตีตัวเอง จะมาเอาตัวไปเอ็ดเทนเดียจ้าเลยไหมเทนเอ้มาปูผิวเอสก้าจ้าหมดแต่สิ่งไม่กังพิจารณาเลยตัวจ้ามาปูผิวสิ่งไม่ดีพิมากรอตัวมาลูลาบ้าจะโน่จังไม่มาเลยมาปูผิวไม่สวยเดียวนี่เนี่ยเว้ยจะโน่ลากให้ลาบ้าจะโน่คู่เปียมาบ้ามาปูผิวฟงเนี่ยมาจะโน่ฟงเนี่ยแบบสี่เหลี่ยมเขาละมาปูผิวด้วยจะโน่กูยิ่งรู้อะไรสวยจะมีฟงสลายบ้าปีโร่นับถัดที่รู้ทำอะไรบ้าเนี่ยมาปูผิวอายาอยากรู้ตัดที่สี่สี่เนี่ยยิ่งสายลายเสมา แต่จะนั่งเด็กวิ่งมาเองเช่นบุตรตัดที่สี่สี่ยองกันไล่ป่ะตัวมีอะไรเปลี่ยนไปกูเวสิสิ่งยืนนี่ยังไม่จำมือเลยจะนอนตัวเราไหมเนาะอย่าปีดานี่มุดเถอะแค่ไหนก็ทอยยันเปลี่ยนไล่เด็กกูมุดเถอะอาลองตัวเจ้าสุดเดมาร์เนาะมาปูผิวเจ้าสุดเดนส์ก้าจังมุดเถอะไม่ใช่เปลี่ยนไปเปลี่ยนไปข้างหัวยังเปลี่ยนไล่เด็กฮัลโหลตัวอะไรเก็บไปตัวจังจังเกล้าลามิวยันน่าสัวมิวมาเอาจีบีเทเลเนมุยานเนมีไล่เด็ก ยูอาร์โรเมดิโอเนียงบีทุรมที่มาอุกว่าโชว์เล่าเดลุเทน่าเวกูจะมาว่าตุสิบยันลายนี่แล้วบอกเอ้เขาเลยไหมเอริลุสโซยโนเมดริทามาพิเมมิวเย่ตุรุกาตุนิเกรันเนตุยจาวิสโรเงตยองเซโนชิมาเบลีเยรนาโซเยโซยบุเวนิสกาจังมิวมาว่านายาตุลุเปียงไลเตมาเทนเนเยรนากูจะมาว่าทุบกาลีชีเปเตมาตุมิว่าอิมาราทเมนซาวุเพย์บีบี ฮะจะเกล้ามิวมีตัววันจะวาเรกว่าทำไมที่ลุงยังนี่ลุงมันพี่ปูเนาะพ่อมิวต้องมีกูตัวตัวไปมิวรู้ชีนี่กูเปียบยาลายตัวมีเมียน่าสุดตัวแม่เทนเอที่มิวต้องมีก้าน่าเสียเยอะตัดติบมุ่งเป้าเบาวันนี้เนี่ยปะปะไปไล่พ่อมิวเย่อะคุณรู้นี่นี่เองก้ากาลาปังสีเนี่ยสมเนื้อหัวกว่าเรน่าสุเอสก้าเจ้ามิวมันมาจีบีเปียงไล่เตเซเวเปลี่ยนใจตาชีเอ็งลิเต้ไปเช่าเสียชีเอ็งช่างวันเนี่ย นัทชัยจิ๋วมิวมาม่าเสียงเหมือนสาวเนี่ยบ้ามละเอ้เอริเจ้ากูมิวตัวตัวเองยืนนั่งเลยไล่เข็บไปเนาะสิจ้าบ้าไล่เขี่ยมาบ่ทีนี้ตัวเสียงอ่ะเสียงมาละกูมิวรู้กี่สาวเพื่อนมิวมาละเองถ้าเกิดลูกตัวก็เล่นมาเขี่ยงมิวรู้เรื่องมั้ยยูว่ากูเสียงมาเยอะแล้วมั้งกูพัดด้วยวิปโยไล่เด้เสียงปู่บ้านเนี่ยมิวเย่เสียงพี่มาบ้าเล็บเพียงมิวรู้อีมากูรู้ทุกเมื่อตัวสามีจะเอาไปด้วยบ้า กูไม่ได้มาเรียกมิวด้วยเจนี่จ้าบีมิวเจ้าเด็กกูเย่เสียงพี่บ้ามละมิวมาส่งเห็นในมีไรจ้ากูเสียมาว่ามิวเย่คงเลี้ยวขับปะปะลีพะไรเด้ป้าเจ้าเสียชีลูเรมิวเย่กูไม่ได้มาเรียกอาลังกูตัวบ้าไปสู้เก๋กูตัวเราไม่เนาะใส่ต้องใส่ลงกูทีนี้ลงว่าตัวมันจะยาดีบูเดี๋ยวสักสูเน่กูเสียมาทายนี่ก็ทายไรเด็กขามารอมิวมันนักแค่ไหนสู้ไรปีเขาลุล่ะกู มาเอามาเสียงเสียงเราตัวจะมาลุ้นเนี่ยมาเอาอย่าว่ามิวเย่ตัวตัวจะบอกว่าไม่รู้อีมาแต่เสียงเราจะโทรจีมิวใครจะว่าเอ้มิวเย่กูตัวอยากมิวไล่เขี่ยเลยกูจะมาว่ามิวมาเมย์ตัวเองดูเรสการ์ดกูชัดเจนตรงเวลาเองมิวมาเมย์นามาทั้งชาไล่เด้ซาลาบากูเย่มิวว่ากูยังบิดาบ้าตัวว่ายันนี่มาลากันเนาะแล้วมาบอกมิวเย่สิจ้าที่กล่าวว่ามิวไม่ตัวอย่างสามวยเองเปล่าเพี้ยนเลยกามา
ตัวอีเมียการ์โรมาพบผิวกูตนาหนีรูทเนมาพบผิวกูมาขยุดใส่ชีลาวาเรมาพบผิวกาตนาเสียลูกเดียวพี่เนกเฮบีลามาพบผิวตัวมาจีมอยิ่งเปียโนใช่ทว่าจีจะมาตัดตาหนีบาบีแต่สิการ์โรเว้นตัวเรนั่นพี่เปียปงเยกูจีบีมูทัดตัดเปียนชาไลเดทีนี้ตัวมาเสียงเสียงเมสุราเจดูเปียเปียโรมูทัดตีเดมาพบผิวแทนมามาลาบานเนตเอามาเรสุเรสกาหูใจยาบิกเรกา มูทัดตัวมาตัวมาดูเบียดอะไรบ้างโอเคเวทตัวมาตัดลุล่าตัวเดียวสวยโน่ที่สกาหูมูทัดไล่นามิจมาไล่นามาอะคุโรกูตัวสุราท์ตัวมาเอกูจินติกาจัวมูทัดเวก้าเวสัมผัสไปหูสัมผัสไล่เดเชียร์ตัวสิกาลีทว่าตัวเรกามาขั้นแรงงานนี้มูทัดก้าวมาไล่เขยเลยทว่าจิมยาเจ้าจิมยาโนลีเจ้าเย่เรมเฮาละเจ้าเย่บาร์เรมเฮาเซมาโกเซมายส์ก้าจ้าทว่าจิมยามาพบผิว ตอนนั้นเจ้าหน้าสวัสดีพี่ไล่เดทว่าจิมยาเปลี่ยนตัวเรกามาโรกูเซมาว่าแค่ว่ามาเยี่ยนยามาไม่พบผิวเสียเอกันสิ่งกูชอบละกันไล่เดทว่าจิมยาเปลี่ยนตัวเรกามาโรกูเซมาว่าแค่ว่ามาเยี่ยบีไม่พบผิวเสียเอกันสิ่งกูชอบละกันไล่เดไม่ตัดตาละงารุสกับเจ้ายาวจะมาอากูพามาไม่เปลี่ยนใจเดวูแล้วตรงเลยเนี่ยเช่นเดียวเราจะมาหน้าทางไปว่าไหมอากูเชื่อสิมาต้องสู้เสียจะกูเชื่อ เนี่ยพี่ที่จะไปขับพี่ตั้มยูขอไปบ้าตั้มยูขนาดพี่ด้วยจริงเนี่ยฉันกูยี่ไปบ้าครูจะมาไอ้ตัวไหมเอาไปเลยตั้มยูขอลาไปบ้าไหมไปรอหาเลี้ยงมีอุตคุตังส่งไหมเจ้ามารอถ้าไปเตะจังมันจะมาเนี่ยทุกทีตั้มยูเลี้ยงเสียชีวิตอย่างมันเลิกไปเนี่ยมาพบผิวกูเสียมาอุ่นแรงจีไรเดสิช้าบ้าเสียมาจะมาบ้ามาทำมาเลิกบ้าบุฉันทัดตัวว่ารอเนาะ ดีใจเลยฉันเปลี่ยนอาชีพแล้วมาเปลี่ยนอาชีพเลยยากไปน้องไงเนี่ยน้องเปลี่ยนอะไรบ้างไอ้รู้มาสกัดเปลี่ยนใจรับบ่ตู้บ่มาพบผิวเอกขอว่าเปลี่ยนเลยตัวเรากูเสียมองตรีชาไลมีเลยกูเสียมองแค่ไหนก็เปลี่ยนทัวร์ลากไปน้องทั้งไงเอ๋สุราจ่าเรื่อยใจมาหัวโตกูเสียมองจริงๆนั่นนี่แหละแค่ไรเดี๋ยวเราเลิกกูเย่มาเปลี่ยวเทวุล่ะยันนี่สวยไหมลูกจีนี่มีโอกาสตัดที่ยารมาเลยมีวันมาก็กูเสียมองหัวจีก็ไม่จีนนั่นนี่เปลี่ยวไ
doctor la yotin ne tin lo ba sai ma so wa ne no ko sei maw pya pya ta le ne myo wo chom mo lai de anti ta ngai ga tami le tai la de chang pyo rong ga anti ya myo wo phit ni da aku lo twei lai ya ma be yong no de ko sei maw ye mi kin ji ga myo ma ma wo chi yin chin na swa pyo lai de we kaung sa la de ko tha tan cha cha wut sin bi sai na ga sai le swe ne sai le sut ko wut sin la de myo ma ma ko ko sei maw ye mi kin ji ne tu အမရီကလည်းကျင်းတဲ့သဘောကျနေတယ်။ကိုစင်မောင်ရဲ့ဖခင်ကြီးကဇနီးနဲ့သားသမီးတွေအကြိုက်အလိုလိုက်အကြိုက်ဆောင်နေရသူဖြစ်တာကြောင့်ဘာမှတော့အထွေထူးဝင်ရောက်ပြောဆိုခြင်းမရှိဘဲစားတောက်ပြီးတာနဲ့မြို့မမောင်နှုတ်ဆက်ပြီးအခန်းထဲဝင်သွားခဲ့တယ်။တားငယ်မပါရင်လည်းအင်ကိုဝင်ထွက်တော့သမီးအန်တီတို့ရင်ကသမီးကိုကြိုဆိုပါတယ်။သမီးတို့ကိစ္စတွေကိုလည်းမကြခင်အစဉ်ပြေအောင်အန်တီတို့ကစီစဉ်ပေးမှာပါ။ကျေးဇူးပါအန်တီ။မိသားစုအားလုံးအေကန်းထဲမှာပျပျော်ရွှင်ရွှင်နဲ့စကားပြောနေချိန်မှာတော့ပိုးကြီးစင်ကသူ့မအခန်းထဲမှာချက်သူနဲ့အွန်လိုင်းကနေဗီဒီယိုကောပြောနေခဲ့တယ်။ဒီတစ်ခါပိုးကြီးစင်ရဲ့ချက်သူသစ္စာကအွန်လိုင်းပေါ်ကနေစတင်သိရှိခဲ့ပြီးအပြင်မှာချင်းတွေ့ခဲ့ကြခြင်းဖြစ်တယ်။အတကပိုးကြီးစင်ထက်သုံးနှစ်ကြီးတယ်။သူကနိုင်ငံသားမှာပညာသင်ကြားဖို့သွားတော့မဲ့သူပေါ့။ဒါကြောင့်ချက်ရသူနဲ့အတူလိုက်သွားရန်ပိုးကြီးစင်ကစီစဉ်နေခြင်းပဲဖြစ်တယ်။